따뜻한 이야기의 공간에 오신 것을 진심으로 환영합니다. 마음을 울리는 특별한 이야기를 편안히 감상하시며 잠시 쉬어가세요. 여러분의 관심과 구독은 더 많은 감동과 새로운 이야기를 만드는 큰 힘이 됩니다. 빛빛 노을이 번지는 저녁 장터에서 변장을 한 왕족은 탐관오리와 악덕 무리들이 빚을 이유로 한 소녀에게 몸을 팔라 강요하고 그녀의 아버지를 피웅덩이 속에 쓰러뜨리는 광경을 목격했다. 칼날이 목에 닿고 가슴 찢는 울음이 터져 나오자 그는 더 이상 침묵할 수 없었다. 강철처럼 차가운 호통이 울려 퍼지고 삿갓을 쓴 그림자가 포위망 한가운데로 뛰어들며 단검이 번개처럼 번뜩였다. 순식간에 악당들이 쓰러졌고 피와 공포가 뒤섞인 그 자리에서 조용히 하나의 운명적인 인연이 시작되었다. 해가 서산으로 뉘엿뉘엿 넘어갈 무렵 장터의 흙먼지가 붉은 노을빛에 물들어 탁한 기운을 뿜어내고 있었다. 낡은 삿갓을 깊게 눌러쓴 사내는 번잡한 인파 속에서 조용히 발걸음을 옮기며 백성들의 고단한 삶을 두 눈에 담고 있었다. 그의 정체는 궁궐의 높은 담장 너머에서 내려온 존귀한 왕족이었으나 지금은 그저 낡은 도포자락을 휘날리는 평범한 선비의 행색을 하고 있을 뿐이었다. 발치에 채이는 썩은 집신과 바닥에 뒹구는 부서진 옹기 조각들은 그가 다스려야 할 이 나라의 병든 민상을 고스란히 보여주는 듯하여 사내의 가슴 한구석을 무겁게 짓눌렀다. 그는 화려한 비단 대신 무명옷의 서늘한 감촉을 느끼며 깊은 한숨을 남몰래 삼켰다. 저작거리 한복판에서 갑작스럽게 날카로운 비명소리가 허공을 갈랐고 무겁게 가라앉아 있던 공기가 순식간에 팽팽하게 당겨졌다. 이놈아, 그깟 쌀몇, 혹 빌려간 이자가 벌써 곱절로 불어났거늘 어찌 아직도 갚지 못한단 말이냐. 거친 호통소리와 함께 비단옷을 걸친 탐관오리의 수하들이 험악한 인상을 쓰며 나타났다. 그들은 손에 굵은 몽둥이를 쥔 채 주변의 가판대들을 사정없이 걷어차며 위협적인 기세를 뿜어내고 있었다. 순식간에 난장판으로 변해버린 시장통은 백성들의 비명과 왈패들의 낄낄거리는 웃음소리가 뒤섞여 마치 아수라장을 방불케 했으며 사내는 걸음을 멈추고 날카로운 눈빛으로 그 소란의 진원지를 묵묵히 응시하기 시작했다. 사내의 시선이 머문 곳에는 흙바닥에 무릎을 꿇은 채 벌벌 떨고 있는 늙은 아비와 그를 감싸 안으려는 가녀린 소녀가 있었다. 피도 눈물도 없는 왈패들의 거친 소나귀에 붙잡힌 소녀의 낡은 저고리는 이미 흙투성이가 되어 형편없이 찢겨져 있었고 공포에 질린 커다란 눈망울에서는 굵은 눈물이 뚝뚝 떨어지고 있었다. 제발 자비를 베풀어 주십시오. 다음 달 추수가 끝나는 대로 반드시 은혜를 갚겠사오니 우리 아버지만은 살려주시옵소서. 소녀는 피가 나도록 입술을 깨물며 애원했지만 악독한 무리들은 오히려 가소롭다는 듯 비릿한 조소를 흘리며 소녀의 머리채를 더욱 거칠게 휘어잡을 뿐이었다. 소녀의 간절한 울부짖음에도 불구하고 우두머리로 보이는 왈패는 악독한 미소를 지으며 번쩍이는 칼을 빼어들었다. 내년에 아비가 진 빚을 돈으로 갚지 못하겠다면 내년이 기방으로 들어가 몸으로라도 갚아야 할 것이 아니냐. 수치스러운 폭언이 쏟아지자 늙은 아비는 짐승 같은 울음을 터뜨리며 왈패의 바지가랑이를 부여잡았지만 매몰찬 발길질에 채여 저만치 나가떨어지고 말았다. 아비가 피를 토하며 쓰러지는 참혹한 모습을 지켜본 소녀는 찢어지는 듯한 비명을 지르며 땅바닥에 엎드려 오열했다. 힘없는 백성들의 목숨이 한낱 파리 목숨처럼 여겨지는 처참한 현실이
그곳에 고스란히 펼쳐져 있었다. 주변을 에워싼 상인들과 구경꾼들은 탐관오리의 후환이 두려워 숨죽인 채 그저 안타까운 시선만 보낼 뿐. 감히 나서서 말리는 자는 단 한 명도 없었다. 한 인물, 즉 삿갓을 쓴 사내는 한 존귀한 황실의 인물로서 자신의 신분을 숨긴 채 이 참담한 광경을 고스란히 지켜보고 있었다. 그는 탐관오리와 그 수하들이 자행하는 끔찍한 만행 앞에서 분노가 치밀어 오르는 것을 느꼈다. 고귀한 왕족이 신분을 감춘 채 우연히 이런 참상을 목격하게 된 것은 필연이었을지도 모른다. 그의 굳게 닫힌 입술 사이로 서늘한 기운이 새어나왔고 주먹을 쥔 손등에는 굵은 핏줄이 선명하게 솟아오르기 시작했다. 구중궁궐의 화려한 단청 아래에서만 세상을 바라보던 그에게 눈앞에서 벌어지는 백성들의 처절한 고통은 너무나도 생경하고 뼈아픈 충격이었다. 진정 백성을 하늘처럼 섬겨야 할 관리들이 오히려 이리도 잔악한 이리 때가 되어 백성들의 고열을 짜내고 있다니. 이는 하늘이 무너지고 땅이 갈라질 천인공로, 할 악행이 분명했다. 그는 더 이상 이 잔혹한 폭력을 방관할 수 없다고 판단했다. 권력의 횡포 아래 짓밟히는 가여운 생명을 외면한다면 그것은 군왕의 핏줄을 이어받은 자로서 평생 씻을 수 없는 크나큰 수치이자 죄악이 될 것임을 사내는 뼛속 깊이 깨닫고 있었다. 우두머리 왈패가 소녀의 머리채를 잡아 끌며 기방으로 질주하려던 찰나 허공을 가르는 묵직하고도 날카로운 목소리가 장터의 소음을 단숨에 찢어 발겼다. 그 더러운 손을 당장 놓지 못할까? 목소리는 결코 크지 않았으나 그 안에는 감히 거역할 수 없는 압도적인 위엄과 서늘한 살기가 짙게 배어 있었다. 무리들은 일제히 동작을 멈추고 소리가 들려온 곳을 향해 고개를 돌렸다. 낡은 삿갓 아래로 번쩍이는 두 눈망울이 마치 먹잇감을 노리는 호랑이처럼 그들을 직시하고 있었다. 사내는 천천히 무리를 향해 걸음을 옮겼고 그의 발걸음마다 서늘한 바람이 일며 주변의 공기를 차갑게 얼어붙게 만들었다. 내 놈은 대체 어디서 굴러먹던 개뼈다귀냐. 감히 어느 안전이라고 끼어들어 목숨을 재촉하는 것이냐. 우두머리가 흉악한 얼굴을 일그러뜨리며 칼을 빼들고 위협했지만 사내는 눈 하나 깜짝하지 않았다. 너희 같은 버러지들이 감히 백성의 고열을 빨아먹고도 무사할 줄 알았더냐. 하늘이 두렵지 않다면 내 오늘 그 오만한 목을 꺾어 지옥의 불구덩이로 처박아 주마. 삿갓을 벗어 던진 사내의 단정한 얼굴에는 서리빨 같은 분노가 서려 있었고 그의 깊은 목소리는 마치 천둥처럼 장터 사람들의 귓가를 강하게 때렸다. 소녀는 눈물 젖은 얼굴을 들어 자신을 막아서 준 구원자의 넓은 등을 멍하니 바라보았다. 사내의 오만한 태도에 격분한 왈패들은 분노에 찬 괴성을 지르며 일제히 몽둥이와 칼을 휘두르며 덤벼들었다. 저놈의 사지를 찢어 까마귀 밥으로 던져 주어라. 살기를 띤 무리들이 사방에서 포위망을 좁혀오는 아찔한 순간이었지만 사내의 움직임에는 한치의 흔들림이나 망설임도 없었다. 그는 품속에 감춰두었던 매화 문양이 새겨진 짧은 단검을 뽑아 들고는 마치 한 마리 우아한 학이 춤을 추듯 유려하면서도 빠릿빠릿한 몸놀림으로 적들의 치명적인 공격을 여유롭게 비껴나갔다. 둔탁한 파공음과 함께 비명이 터져나왔고 먼저 덤벼들었던 왈패 두 명이 눈 깜짝할 사이에 흙바닥에 나동그라졌다. 허공을 가르는 단검의 은빛 궤적이 달빛을 받아 차갑게 번뜩일 때마다 건장한 왈패들은 추수철의 벼포기처럼
속수무책으로 픽픽 쓰러져 나갔다. 사내의 무공은 일개장터의 wal패들이 감당할 수 있는 수준이 결코 아니었으며 그것은 오랜 세월 왕실의 엄격한 수련을 거친 정통무예의 정수였다. 피 한 방울 묻히지 않고 순식간에 수하들을 쓰러뜨린 사내가 얼음장 같은 시선으로 우두머리를 노려보자 방금 전까지 기세등등했던 자의 얼굴은 하얗게 질려버렸다. 우두머리는 뒷걸음질을 치다 바닥에 엎어져 꼴사납게 엉금엉금 기어가며 목숨만 살려달라며 비굴하게 울부짖기 시작했다. 주변은 쥐죽은 듯 고요해졌다. 다시는 이 저잣거리에 그 더러운 발을 들이지 말라. 내 눈에 띄는 날에는 결단코 내 놈의 숨통을 끊어놓을 것이다. 사내의 호령의 wal패들은 뒤도 돌아보지 않고 꽁지가 빠지게 도망쳤고 억눌렸던 구경꾼들 사이에서는 조용한 탄성이 터져 나왔다. 사내는 피 묻은 단검을 거두고는 바닥에 주저앉아 떨고 있는 소녀에게로 천천히 다가갔다. 이제 안심해도 좋다. 어디 다친 곳은 없느냐. 그가 무릎을 굽히고 다정한 목소리로 물으며 거친 손수건을 건네자 소녀는 떨리는 손으로 수건을 받아 쥐고는 감격의 눈물을 펑펑 쏟아냈다. 두 사람의 운명적인 인연은 잔혹한 핍박과 피바람이 몰아치던 저잣거리 한가운데서 그렇게 조용히 피어나고 있었다. 장터를 벗어나 인적이 드문 산길로 접어들자마자 거짓말처럼 검은 먹구름이 몰려오며 굵은 빗방울이 후덕 쏟아지기 시작했다. 갑작스러운 폭우의 한치 앞이 제대로 보이지 않는 아득한 상황 속에서 사내는 늙은 아비를 힘겹게 부축하는 소녀를 이끌고 황급히 비를 피할 곳을 찾아 헤매었다. 다행히 산중턱에 반쯤 무너져 내린 허름한 폐묘가 희미하게 눈에 띄었고 세 사람은 거센 빗줄기를 뚫고 간신히 좁은 처마 밑을 지나 안으로 몸을 숨길 수 있었다. 낡은 기와 사이로 빗물이 새고 거미줄이 무성하게 얽혀 있었지만 당장 뼛속까지 스며드는 매서운 추위와 거친 비바람을 막아줄 수 있는 유일하고도 절실한 안식처였다. 빗소리가 천지를 뒤흔들었다. 폐묘 안은 오랫동안 사람의 발길이 닿지 않은 듯 퀴퀴한 곰팡내와 묵은 먼지가 가득했지만 다행히 맵찬 바람은 막아주고 있었다. 소녀는 나다하게 마른 짚을 주워 모아 서둘러 거친 잠자리를 만들고는 의식을 잃고 가쁘게 숨을 몰아쉬는 아비를 그 위에 조심스럽게 눕혔다. 찢겨진 저고리 사이로 가녀린 어깨가 몹시 안쓰럽게 떨리고 있었으나 소녀는 자신의 추위보다 아비의 깊은 상처를 먼저 살피며 치맛자락을 길게 찢어 피 묻은 이마를 정성껏 닦아내고 있었다. 사내는 그 지극히 애처로운 뒷모습을 묵묵히 지켜보며 구석에 널브러진 부서진 나무 조각들을 모아 작게나마 불을 피울 준비를 조용히 서둘렀다. 차가운 빗물이 사내의 굳센 턱선을 타고 뚝뚝 떨어져 내렸다. 부싯돌을 부딪혀 힘겹게 피워낸 모닥불이 타닥타닥 소리를 내며 타오르기 시작하자 폐묘 안의 차가운 공기가 조금씩 따뜻하게 데워졌다. 일렁이는 붉은 불빛이 흙먼지로 뒤덮인 소녀의 창백한 얼굴을 아스라이 비추었고 그제야 사내는 소녀의 두 뺨을 타고 쉴 새 없이 흘러내리는 투명한 눈물을 똑똑히 볼 수 있었다. 두려움과 슬픔, 그리고 억울함이 뒤섞인 그 처연한 눈빛은 깊은 궁궐에서 온갖 진귀한 것들만 보고 자란 사내의 단단한 가슴에 날카로운 비수처럼 깊숙이 꽂혀들었다. 사내는 말없이 젖은 겉옷을 벗어 불기운이 잘 닿는 곳에 널어두고는 조용히 소녀의 곁으로 다가갔다. 사내는 짐짓 무심한 척 자신의 넓고 따뜻한 도포 자락을 벗어 뼛속까지 스며드는 추위에
덜덜 떨고 있는 소녀의 굽은 어깨 위로 덮어주었다. 산중의 밤비가 제법 차갑고 매섭구나. 네가 곧불에 걸려 쓰러진다면 늙은 아비의 병구안도 결코 할 수 없을 터이니 고집 피우지 말고 이 옷을 덮고 곁에서 불을 쬐거라. 갑작스러운 호의에 화들짝 놀란 소녀가 몸을 움츠리며 도포를 벗어 돌려주려 했지만 사내는 크고 단단한 손으로 소녀의 어깨를 지그시 누르며 단호하면서도 무척 다정한 어조로 그녀를 만류했다. 도포에 깊게 배어있는 은은하고 묵직한 침향의 향기가 안도감을 주었다. 따뜻한 불기운과 도포의 온기에 굳어있던 몸이 조금씩 풀리자 소녀는 그제야 참았던 설움을 터뜨리며 소리 죽여 흐느끼기 시작했다. 나으리의 크나큰 은혜를 이 천한 목숨이 어찌 다 갚아야 할지 모르겠사옵니다. 짐승만도 못한 놈들에게 끌려가 몹쓸 짓을 당할 뻔한 저를 구해주시고 이렇게 따뜻한 호의까지 베풀어 주시니 참으로 망극하옵니다. 소녀는 땅바닥에 엎드려 깊은 절을 올렸고 그 가녀린 등은 슬픔의 무게를 이기지 못하고 파르르 떨리고 있었다. 사내는 묵묵히 모닥불에 나뭇가지를 던져 넣으며 소녀가 가슴 속에 맺힌 응어리를 모두 쏟아낼 수 있도록 묵묵히 기다려 주었다. 불꽃이 춤추는 모습을 조용히 응시하던 사내가 마침내 무거운 침묵을 깨고 낮고 부드러운 목소리로 소녀에게 조심스럽게 물음을 던졌다. 어찌하여 저리도 악독한 무리들에게 쫓기며 그토록 가혹한 빚을 지게 된 것인지 내게 숨김없이 말해줄 수 있겠느냐. 내 비록 초야에 묻혀 지내는 보잘것없는 한 양이라 하나 네 억울한 사연을 들어줄 귀 정도는 가지고 있으니 마음을 편히 먹고 털어놓아 보거라. 사내의 눈동자에는 일개 장터의 검객이라고는 믿기지 않을 만큼 깊고도 따뜻한 연민과 진실된 위로가 담겨 있었고 그 진심은 소녀의 굳게 닫힌 마음의 문을 서서히 열기 시작했다. 소녀는 옷고름으로 눈물을 훔치고는 파르르 떨리는 입술을 달싹이며 오랫동안 가슴 깊이 묻어두었던 피 맺힌 한의 이야기를 천천히 꺼내놓았다. 소녀의 집안은 본래 대대로 한양 변두리에서 작은 농사를 지으며 비록 가난하나마 웃음꽃을 피우며 평비하게 살아오던 선량한 양민이었사옵니다. 허나 작년 흉년이 극심하여 끼니를 잊기조차 어려워졌을 때 마을의 고을 사또가 구휼미를 내어주겠다며 아버지를 관하로 불렀사옵니다. 그것이 저희 가족을 돌이킬 수 없는 끔찍한 파멸에 구렁텅이로 몰아넣은 끔찍한 함정일 줄은 꿈에도 몰랐사옵니다. 소녀의 목소리에는 권력자의 탐욕에 짓밟힌 힘없는 백성의 처절한 절망과 지독한 슬픔이 고스란히 배어 있었다. 사또는 구휼미를 빌려주는 대가라며 그를 모르는 아버지에게 백지수표나 다름없는 거짓된 문건에 억지로 지장을 찍도록 강요하고 협박하였사옵니다. 며칠 뒤 그들은 문건을 들이밀며 우리가 대대로 일구어 온 문전옥답을 하루아침에 강제로 빼앗아 버렸고 항의하는 아버지를 관아의 마당으로 끌고 가 무자비하게 매질을 가하였사옵니다. 억울함을 호소할 곳조차 없었던 저희는 쫓겨나듯 고향을 등지고 이곳저곳을 떠돌며 구걸하는 처지로 전락하고 말았사옵니다. 소녀의 두 주먹은 억울함에 부들부들 떨렸고 모닥 불빛에 반사된 그녀의 눈동자 속에는 빼앗긴 터전에 대한 짙은 그리움과 탐관오리를 향한 지독한 원망이 뜨겁게 소용돌이치고 있었다. 그마저도 병든 아버지의 약값을 구하기 위해 저작거리의 고리대금 업자에게 은전 1000원양을 빌린 것이 불과 몇 달 만에 산더미처럼 불어났사옵니다. 그들은 이자를 갚지 못하면 저를 기방에 팔아넘기겠다며
매일같이 찾아와 폐악질을 일삼았고, 오늘 나으리께서 도와주시지 않았다면 저는 꼼짝없이 능욕을 당하고 스스로 목숨을 끊었을 것이옵니다. 이야기가 끝을 맺자 소녀는 더 이상 말을 잇지 못하고 두 손에 얼굴을 파묻은 채 짐승처럼 구슬프게 오열했다. 힘없는 백성들을 향한 세상의 잔혹한 이빨이 얼마나 날카롭고 매정한지 여실히 보여주는 처참하고도 비극적인 사연이었다. 소녀의 기구한 사연을 잠자코 듣고 있던 사내의 얼굴은 차갑게 굳어졌고 그의 가슴 속에서는 걷잡을 수 없는 분노의 불길이 거세게 타올랐다. 백성을 어버이처럼 보듬어야 할 지방 관아의 수령이라는 자가 오히려 권력을 남용하여 힘없는 양민들의 고열을 빨아먹고 가정을 파탄내다니 용서할 수 없었다. 황실의 일원으로서 이토록 썩어 빠진 나라의 참담한 꼴을 미처 살피지 못했다는 뼈아픈 자책감과 죄책감이 거대한 해일처럼 그를 덮쳐왔다. 사내는 꽉 쥔 주먹의 손톱이 손바닥을 파고들어 피가 맺히는 것조차 느끼지 못한 채 무섭게 이글거리는 눈으로 타오르는 모닥불만 응시했다. 긴 침묵 끝에 사내는 천천히 손을 뻗어 흐느끼는 소녀의 헝클어진 머리카락을 조심스럽고도 다정하게 쓰다듬으며 무거운 입을 열었다. 더 이상 두려워하며 울지 말거라. 짐승만도 못한 자들이 권세의 탈을 쓰고 이 땅을 유린하도록 내 결코 좌시하지 않을 것이다. 내 아비가 흘린 피눈물과 내가 겪어야 했던 참담한 수모는 반드시 그들에게 곱절의 죗값으로 되돌려줄 것이니 이제는 나를 믿고 편히 쉬도록 해라. 그의 낮고 다짐하는 듯한 목소리에는 일개 한량의 위로가 아닌 하늘의 뜻을 대신하여 정의를 실현하려는 군왕의 결연하고도 무거운 의지가 담겨 있었다. 폐묘 밖에서는 세상을 집어삼킬 듯 맹렬하게 쏟아지던 장대비가 어느새 그 기세를 숙이고 조용하고 애잔한 밤비로 바뀌어 내리고 있었다. 모닥불의 온기 속에서 사내의 든든한 약속을 들은 소녀는 오랫동안 짓눌러왔던 긴장과 공포가 풀린 듯 지친 눈을 서서히 감았다. 소녀가 색색거리며 얕은 잠에 빠져들자 사내는 낡은 기와 틈새로 스며드는 차가운 달빛을 올려다보며 자신이 맞서 싸워야 할 거대한 악의 무리를 떠올렸다. 비바람이 몰아치는 좁은 처마 밑에서 신분을 숨긴 존귀한 왕족과 핍박받는 가여운 백성 사이에는 어느새 끊어질 수 없는 깊은 운명의 끈이 단단하게 맺어지고 있었다. 거센 비바람이 매섭게 몰아치는 칠흑 같은 산중의 폐묘와는 극명하게 대조적으로 고을 사또의 호화로운 관하는 붉은 비단 등불이 곳곳에 환하게 밝혀져 짙은 어둠을 밀어내고 있었다. 기름진 고기를 굽는 냄새와 흐드러진 가야금 소리가 높은 기와 담장을 넘어 멀리 퍼져나가는 널찍한 방 안에서 사또는 탐욕스러운 얼굴에 번들거리는 웃음을 띠고 있었다. 화려하게 치장한 기생이 살갑게 따라주는 독하고 비싼 술을 연거푸 들이켜며 밤의 쾌락을 온전히 즐겼다. 힘없는 백성들의 피눈물로 채워진 은화들이 깊은 곳간에 산더미처럼 쌓여간다는 사실만이 그의 권력욕을 한껏 채워주며 달콤하고 짜릿한 만족감을 선사하고 있었다. 하지만 밖에서 다급하게 문을 부서져라 두드리는 거친 소리가 연회석의 평화롭고 나른한 공기를 순식간에 산산조각 내버렸다. 굳게 닫힌 화려한 방문이 거칠게 열리고 대낮 저작거리에서 정체불명의 사내에게 무참히 박살이 났던 왈패의 우두머리가 흠뻑 젖은 흙투성이 꼴로 벌벌 떨며 비참하게 기어들어 왔다. 그의 흉악한 얼굴은 끔찍한 공포와 고통으로 복이 흉하게 일그러져 있었고 부러진 팔을 힘겹게 부여잡은 채
사또의 매서운 눈치를 살피며 바닥에 납작 엎드렸다. 사또는 심기가 대단히 불편해진 험악한 표정으로 쥐고 있던 술잔을 바닥에 거칠게 집어 던지며 당장 밖에서 무슨 해괴한 일이 벌어진 것인지 벼락같이 호통을 치기 시작했다. 값비싼 청자 술잔이 날카로운 파열음을 내며 산산조각 나자 기생들은 잔뜩 겁에 질려 비명을 지르며 구석으로 허겁지겁 물러났고 방 안의 공기는 순식간에 얼음장처럼 차갑게 굳어버렸다. 네, 이놈 늙은 아비의 빚을 확실히 받아오라. 명하여 보냈거늘 어찌하여 이리 흉측하고 처참한 몰골로 돌아와 나의 귀한 흥을 무참히 깨는 것이냐. 당장 바른 대로 고하지 못할까. 사또의 무시무시한 불호령이 크게 떨어지자 우두머리는 사시나무 떨듯 몸을 격렬하게 떨며 저잣거리에서 겪었던 믿기 힘든 끔찍한 일들을 더듬거리며 보고하기 시작했다. 낡은 삿갓을 깊게 눌러쓰고 호련히 나타난 미천한 행색의 사내가 단검 하나로 건장한 수하들을 순식간에 추풍낙엽처럼 모조리 쓰러뜨리고 소녀와 늙은 아비를 유유히 빼돌렸다는 충격적인 사실을 털어놓았다. 사또는 한낱 초야의 이름 모를 검객이 감히 관아의 막강한 권위에 정면으로 도전했다는 사실에 크나큰 모욕감을 느끼며 분노로 얼굴이 불그락푸르락 변해갔다. 사또의 곁에서 교활한 미소를 띠고 상황을 지켜보던 책사가 부채를 가볍게 접으며 앞으로 나서서 은밀한 목소리로 입을 열었다. 나으리, 그저 지나가는 흔한 떠돌이 무사가 아닐 수도 있사옵니다. 보고를 들어보니 그 사내가 사용한 단검에 왕실이나 고위 귀족들만이 새겨 넣을 수 있는 정교하고 진귀한 매화 문양이 있었다고 하옵니다. 혹여나 도성에서 비밀리에 내려온 암행어사나 조정 대신의 은밀한 수하일 가능성도 배제할 수 없으니 결코 가볍게 넘길 사안이 아니옵니다. 책사의 날카롭고 소름 끼치는 지적에 사또의 등줄기를 타고 식은땀이 서늘하게 흘러내리기 시작했다. 만약 그자가 도성의 인물이라면 그동안 쌓아올린 비리가 낱낱이 파헤쳐질 것은 불보듯 뻔한 일이었다. 자신의 견고한 철권 통치가 한순간에 처참히 무너질지도 모른다는 극심한 불안감에 사또는 파르르 떨리는 손으로 애꿎은 수염만 신경질적으로 쥐어뜯으며 채진 방 안을 초조하게 서성거렸다. 그렇다면 그 건방지고 요망한 자가 도성으로 첩보를 올리거나 관하로 직접 쳐들어오기 전에 먼저 놈의 숨통을 확실하고 잔혹하게 끊어놓아야만 할 것이다. 당장 관하에 머무는 모든 무장 토벌대와 인근 마을의 수령들에게 다급한 파발을 띄워 그 불온한 사내의 화상을 낱낱이 배포하고 대대적이고 샅샅한 수색을 당장 시작하거라. 사또의 탁한 목소리에는 더러운 권력을 빼앗기지 않으려는 탐욕스러운 자의 지독한 절박함과 짐승 같은 살기가 진득하게 섞여 있었고 핏발선 두 눈에는 오직 잔혹한 살해만이 번뜩였다. 그 건방진 놈의 목을 베어 내 발밑에 고스란히 바치는 자에게는 평생 쓰고도 남을 묵직한 은화, 천냥과 사고 비옥한 논밭을 아낌없이 하사할 것이다. 깊은 산과 들은 물론이고 주변에 허름한 인가와 버려진 낡은 사찰까지 모조리 샅샅이 뒤져서라도 반드시 그놈을 찾아내어 갈기갈기 찢어 죽여야 한다. 거에게 어마어마한 현상금이 내걸리자 왈패의 우두머리는 도끼 어린 복수심과 지독한 탐욕에 눈이 멀어 극심한 고통마저 잊은 채 바닥에 피가 나도록 머리를 못 쓰며 짐승처럼 충성을 맹세했다. 이내 관아에 굳게 닫혔던 무거운 대문이 활짝 열리고 어둠이 짙게 깔린 거친 빗속을 뚫고 수십 명의 무장한 관군과 잔인한 사냥개들이 무서운 기세로 풀려나가기 시작했다.
같은 시각. 매섭던 밤비가 서서히 잦아들고 새벽의 푸스름한 서기가 조금씩 스며들기 시작한 고요한 산중의 폐묘 안에서는 묘하고도 서늘한 긴장감이 무겁게 흐르고 있었다. 밤새 꺼져가는 모닥불을 묵묵히 지키며 조용히 앉아있던 사내는 감았던 눈을 번쩍 뜨며 바깥에서 불어오는 습하고 비릿한 바람의 냄새를 예민하게 맡았다. 아주 멀리서 아스라이 들려오는 희미한 개 짖는 소리와 흙탕물을 거칠게 짓밟는 여러 사람의 요란한 군화 소리가 바람결에 실려오자 그의 날카로운 눈매가 일순간 매섭게 빛났다. 필시 어제 대낮 저작거리에서 겪었던 wal패들이 관아의 악독한 군사들을 대거 이끌고 자신들의 흔적을 끈질기게 추적하며 점차 촘촘한 포위망을 좁혀오고 있는 것이 분명한 절체절명의 위기 상황이었다. 사내는 얕은 잠에 빠져 있는 소녀와 늙은 아비를 섣불리 깨우지 않기 위해 발소리를 철저히 죽인 채 조심스럽게 폐묘의 문틈으로 다가가 바깥 동태를 면밀히 살폈다. 짙은 새벽 안개 사이로 붉은 횃불을 든 무리들이 산기 풀을 이 잡듯이 훑으며 마치 사냥감을 노리는 굶주린 이리떼처럼 서서히 다가오고 있는 불길한 광경이 시야에 들어왔다. 예상했던 것보다 훨씬 더 신속하고 조직적인 관군의 거친 움직임에 사내는 내심 놀라면서도 굳게 담은 입술, 새로 서늘하고도 비웃음 섞인 미소를 지어 보였다. 한낱 지방의 탐관오리가 이토록 철저하게 무장한 사병을 불법으로 거느리고 죄 없는 백성들을 무자비하게 핍박하고 있었다니. 참으로 통탄할 노릇이자 절대 용서할 수 없는 거대한 죄악이었다. 더 이상 비좁은 이곳에 지체하다가는 가여운 소녀와 크게 다친 아비마저 끔찍한 위기 속으로 빠뜨릴 것이 너무나도 자명했기에 사내는 신속하고 정확하게 결단을 내려야만 했다. 그는 재빨리 자리로 돌아와 소녀의 가녀린 어깨를 가볍게 흔들어 깨우며 서둘러 피신할 채비를 조용히 서두를 것을 짧고 단호한 목소리로 명했다. 잠에서 덜 깬 소녀는 밖에서 흉흉하게 들려오는 무시무시한 개 짖는 소리와 요란한 말발굽 소리에 사색이 되어 벌벌 떨기 시작했지만 사내의 침착하고 흔들림 없는 깊은 눈동자를 마주하고는 이내 어지러운 마음을 굳게 다잡았다. 늙은 아비는 깊은 상처의 고통으로 신음하면서도 딸의 부축을 받으며 힘겹게 자리에서 일어나 다가오는 죽음을 피하기 위한 절박한 몸부림을 간신히 시작했다. 우리를 기어코 잡으려는 관군의 포위망이 생각했던 것보다 훨씬 빠르고 은밀하게 이 거대한 산 전체를 겹겹이 에워싸며 숨통을 옥죄어오고 있다. 평범하게 산 밑으로 내려가는 길은 이미 그들의 손에 철저하게 막혔을 터이니 비록 험난하고 위험하더라도 인적이 드문 가팔은 산등성이를 아슬아슬하게 타고 넘어가 이웃 고을로 몰래 빠져나가야만 할 것이다. 사내는 허리춤에 찬 매화 문양의 단검을 다시 한번 단단히 고쳐 매며 앞장서서 걸음을 내디뎠고 소녀는 파르르 떨리는 손으로 늙은 아비의 거친 손을 꽉 잡은 채 그 듬직한 넓은 등을 묵묵히 뒤따랐다. 안개가 짙게 깔린 어스름한 새벽 숲은 다가오는 피비린내 나는 잔혹한 추격전을 예고하듯 기괴하고 음산한 침묵만이 무겁게 짓누르고 있었다. 서둘러 폐묘를 빠져나와 험준하고 가파른 산길로 접어든 세 사람의 등 뒤로 거친 숨을 몰아쉬며 집요하게 쫓아오는 추격자들의 살벌한 고함이 점점 더 선명하고 가깝게 들려오기 시작했다. 빗물에 젖어 몹시 미끄러운 흙바닥과 사방에 무성하게 얽힌 날카로운 가시덩굴이 그들의 절박한 발목을 번번이 붙잡았지만 사내는 단검을 거칠게 휘둘러 거침없이 앞길을 뚫으며 맹렬하게 전진했다.
소녀의 가녀린 발은 이미 찢어지고 피투성이가 되어 끔찍한 고통을 호소하고 있었지만 뒤에서 매섭게 쫓아오는 지옥 같은 공포가 그녀를 앞으로 내몰며 끊임없이 잔인하게 채찍질하고 있었다. 존귀한 신분을 숨긴 황족과 세상에서 가장 연약한 백성들의 목숨을 건 처절한 도주극은 이제 막 혹독하고도 끔찍한 서막을 올린 참이었다. 그들이 산등성이의 거대한 바위지대를 아슬아슬하게 통과하려던 찰나 갑자기 빈 허공을 매섭게 가르는 날카로운 파공음과 함께 시커먼 화살 하나가 소녀의 발밑에 벼락처럼 깊숙이 꽂히며 흙먼지를 일으켰다. 기함하며 자리에 털썩 주저앉은 소녀를 사내가 황급히 자신의 품으로 거칠게 끌어당겨 육중한 바위 뒤로 재빨리 몸을 숨겼고 이내 소름 끼치는 왈패들의 잔인한 웃음소리가 사방을 포위하듯 기괴하게 울려 퍼졌다. 쥐새끼처럼 비참하게 도망치면 우리가 영영 못 찾을 줄 알았더냐. 완벽하게 도간에 든 쥐꼴이 되었으니 이제 얌전히 그 잘난 목을 내놓아라. 어둠 속에 숨겨진 날카로운 이빨들이 마침내 그 끔찍하고 흉악한 본색을 드러내며 세 사람의 헐떡이는 숨통을 무자비하게 옥죄어오는 숨 막히는 순간이었다. 거대한 바위지대를 포위한 왈패들의 무자비한 화살비가 쏟아지자 사내는 필사적으로 단검을 휘둘러 날아오는 살기들을 쳐내며 늙은 아비와 소녀를 보호했다. 하지만 어둠 속에 매복한 적들의 수는 예상보다 훨씬 많았고 끊임없이 좁혀오는 포위망 속에서 세 사람의 숨통은 점차 한계에 다다르고 있었다. 혼전이 벌어지는 찰나의 순간 왈패무리 중 교활한 몇 놈이 사내의 시야가 가려진 틈을 타 바위 뒤로 몰래 우회하여 늙은 아비를 걷어차고는 공포에 질린 소녀의 머리채를 거칠게 낚아챘다. 사내가 피투성이가 된 아비를 보호하느라 몸을 돌린 그 짧은 순간에 벌어진 참으로 뼈아프고도 치명적인 실수였다. 나으리 부디 저희 아버지를 살려주시옵소서. 저는 내버려 두시고 어서 피하시옵소서. 짐승 같은 왈패들의 거친 소나기에 붙잡혀 어둠 속으로 질질 끌려가는 와중에도 소녀는 자신의 안위보다 쓰러진 아비의 목숨을 애타게 부르짖으며 피눈물을 흘렸다. 사내가 분노하며 소녀를 구하려 뛰쳐나가려 했지만 등 뒤에서 치명상을 입고 피를 토하며 쓰러지는 늙은 아비를 참아 외면할 수는 없었다. 결국 사내는 입술을 깨물며 소녀가 끌려가는 참담한 뒷모습을 바라볼 수밖에 없었고 아비를 들쳐 업은 채 빗발치는 화살을 뚫고 칠흑 같은 산속으로 몸을 숨겨야만 하는 뼈아픈 굴욕을 겪었다. 깊은 밤이 되어서야 사내는 늙은 아비를 인근 산사에 은둔하는 의원에게 간신히 맡기고 죽음의 문턱에서 헐떡이던 그의 목숨을 가까스로 구해낼 수 있었다. 찢어지는 듯한 상처를 대충 동여맨 사내는 곧바로 흑투성이가 된 도포를 벗어 던지고 어둠 속에 완벽하게 녹아들 수 있는 칠흑 같은 흑장 속으로 갈아입었다. 소녀를 기방으로 끌고 갔다는 왈패들의 조롱 섞인 외침이 귓가에 맴돌며 그의 가슴 속에 꺼지지 않는 지독한 분노의 불길을 맹렬하게 지피고 있었다. 사내는 품속 깊이 매와 문양의 단검을 챙겨 넣고는 고을에서 가장 화려하고 타락한 욕망이 들끓는 기방을 향해 밤바람처럼 내달렸다. 사또의 은밀한 비호 아래 운영되는 최고급 기방인 청루각은 늦은 밤임에도 불구하고 수백 개의 붉은 청사초롱이 대낮처럼 환하게 불을 밝히며 타락한 향락의 냄새를 뿜어내고 있었다. 입구에는 관아에서 파견된 건장한 경비병들이 매의 눈으로 출입을 통제하며 삼엄한 경계를 펼치고 있어 일반인은 감히 범접조차 할 수 없는 견고한 요새와도 같았다. 하지만 정통무예를 극에 달할 정도로
수련한 사내에게 그깟 경비망은 한낱 어린아이들의 장난에 불과했다. 그는 담장 곁에 우뚝 솟은 고목을 가볍게 박차고 뛰어올라 소리 없이 기방의 높은 기와 지붕 위로 가볍게 안착했다. 지붕의 기와를 조심스럽게 들어올린 사내는 화려하게 장식된 기방의 가장 은밀한 독실, 안에서 벌어지고 있는 추악하고도 더러운 거래 현장을 두 눈으로 똑똑히 목격할 수 있었다. 탐욕스러운 사또는 도성에서 내려온 거상과 마주 앉아 백성들에게서 강제로 수탈한 막대한 양의 구율미를 몰래 빼돌려 비싼 값에 팔아넘기는 끔찍한 밀거래를 은밀하게 모의하고 있었다. 힘없는 백성들의 붉은 피눈물이 고스란히 담긴 쌀가마니들이 탐과 놀이와 부패한 상인의 검은 배를 불리는 수단으로 전락했다는 사실에 사내는 끓어오르는 분노를 주체하지 못하고 기와를 쥔 손에 핏줄이 터지도록 강한 힘을 주었다. 오늘 대감마님을 위해 특별히 준비한 싱싱하고 어린 꽃이 있사옵니다. 빚을 갚지 못해 오늘 밤 기방으로 끌려온 천한 계집이 오나 그 자태가 제법 고아 마음에 쏙 드실 것이옵니다. 사또가 비열하고도 징그러운 웃음을 흘리며 거상에게 아부하듯 말하자 거상은 탐욕스러운 입맛을 다시며 만족스러운 미소를 지어 보였다. 그들이 말하는 가여운 재물이 바로 오늘 아침 저잣거리에서 자신이 구해주었던 그 연약하고 가엾은 소녀임이 틀림없다는 사실을 깨달은 사내의 눈동자에는 서리빨 같은 차가운 살기가 번뜩였다. 짐승만도 못한 자들이 권력을 무기로 인간의 고귀한 존엄성마저 처참하게 짓밟고 있었던 것이다. 단지 권력이 없다는 이유만으로 억울하게 재산을 빼앗기고 끝내 몸까지 팔려야 하는 백성들의 끔찍한 피해가 구중궁궐에서 자란 왕족의 가슴을 무참히 찢어놓고 있었다. 이 썩어빠진 기방은 단순한 유흥업소가 아니라 탐과 놀이들의 더러운 부정부패가 뿌리내린 끔찍한 온상이자 백성들의 고열을 짜내는 지옥의 도살장이었다. 사내는 당장이라도 독실로 뛰어들어 저 역겨운 자들의 목을 베어버리고 싶었지만 지금 당장 가장 시급하고 중요한 것은 짐승들의 소굴에 갇혀 절망에 빠진 소녀를 무사히 구출해 내는 일이었다. 그는 분노를 억누르며 발소리를 죽인 채 지붕을 타고 소녀가 갇혀 있을 별채를 향해 은밀하게 이동했다. 기방의 가장 구석지고 으슥한 별채의 좁은 방 안에서는 값싼 붉은 비단 옷이 억지로 입혀진 소녀가 헝클어진 머리를 한 채 차가운 방바닥에 웅크리고 앉아 절망적인 눈물을 쏟아내고 있었다. 밖에서는 소녀를 감시하는 왈패들의 상스러운 농담과 낄낄거리는 웃음소리가 방문을 넘어 들어오며 그녀의 연약한 숨통을 잔인하게 조여오고 있었다. 소녀의 가녀린 손에는 언제 주웠는지 모를 날카롭게 깨진 사기 그릇 조각이 위태롭게 들려 있었고 짐승 같은 자들에게 끔찍한 능욕을 당하느니 차라리 스스로 목숨을 끊겠다는 비장하고도 슬픈 결의가 그녀의 눈물 젖은 창백한 얼굴에 서려 있었다. 이윽고 복도 끝에서 육중하고 탐욕스러운 발걸음 소리가 점차 방을 향해 다가오기 시작했고 굳게 닫혀있던 방문이 덜컹거리며 거칠게 열리려는 끔찍한 찰나의 순간이었다. 죽음을 각오한 소녀가 날카로운 사기 조각을 자신의 가냘픈 목덜미를 향해 힘껏 찌르려는 아찔하고도 위태로운 순간 갑자기 방 안의 천장나무 판자가 우적 소리를 내며 부서지더니 검은 그림자 하나가 맹금류처럼 날렵하게 바닥으로 떨어져 내렸다. 너무나도 순식간에 벌어진 믿기 힘든 상황에 소녀는 비명을 지를 틈조차 없이 커다란 눈을 동그랗게 뜬 채 눈앞에 호련히 나타난 신비로운 흑장 속의 사내를 멍하니 바라보았다. 방문을 열고 비루한 미소를 지으며
방 안으로 발을 들이밀던 거상은 어둠 속에서 번뜩이는 매서운 눈동자와 마주치고는 기함을 하며 뒷걸음질을 쳤다. 하지만 사내의 움직임이 짐승보다 훨씬 더 빠르고 치명적이었다. 사내는 유령처럼 거상의 등 뒤로 미끄러져 들어가 묵직한 손날로 그의 뒷목을 무자비하게 내리쳤고 뚱뚱한 몸집의 거상은 단 한 번의 비명조차 지르지 못한 채 썩은 통나무처럼 바닥에 둔탁하게 고꾸라지고 말았다. 밖에서 망을 보던 두 명의 왈패 역시 사내가 휘두른 매화 문양 단검의 손잡이에 혈혈을 얻어맞고는 곧바로 의식을 잃고 바닥에 널브러졌다. 너무 늦게 와서 미안하구나. 많이 무서웠을 터인데 몹쓸 짓을 시도하려 했으니 내 깊이 사죄하마. 피비린내 나는 살기를 거두고 다정한 목소리로 다가온 사내의 얼굴을 확인한 소녀는 쥐고 있던 사기 조각을 바닥에 떨어뜨리고는 참았던 눈물을 서럽게 쏟아내며 그의 넓은 품에 안겨 아이처럼 엉엉 소리내어 울었다. 사내는 파르르 떨리는 소녀의 굽은 등을 크고 따뜻한 손으로 조심스럽게 토닥이며 그녀의 지독한 공포와 서러움을 묵묵히 달래주었다. 비록 지옥 같은 절망의 끝자락이었지만 사내의 단단하고 듬직한 품속만큼은 세상 그 어느 곳보다 안전하고 포근한 위안의 안식처였다. 하지만 이곳은 여전히 삼엄한 경비가 깔린 적들의 심장부였기에 감격스러운 재회의 기쁨을 오랫동안 나눌 여유 따위는 전혀 없었다. 쓰러진 자들이 깨어나거나 순찰을 도는 경비병들에게 발각되는 것은 그야말로 시간 문제였으므로 사내는 신속하게 기방을 빠져나갈 치밀한 교란책을 머릿속으로 빠르게 구상했다. 그는 탁자 위에 놓인 화로를 거칠게 발로 차엎어 붉은 숯불을 화려한 비단, 병풍과 마른 장작더미 위로 쏟아부었고 순식간에 매캐한 연기와 함께 시뻘건 불길이 방 안을 거세게 집어삼키기 시작했다. 혼란을 틈타 사내는 소녀의 작은 손을 꽉 쥐고는 불타오르는 기방의 뒷문을 향해 질주했다. 매캐한 연기가 붉은 화마와 함께 밤하늘을 무섭게 집어삼키는 가운데 사내와 소녀는 아수라장으로 변해버린 기방의 끔찍한 혼란을 틈타 무사히 뒷담을 넘었다. 뒤통수를 치는 뜨거운 열기와 왈패들의 다급하고 흉포한 고함 소리가 어지럽게 뒤엉켜 들려왔지만 사내는 소녀의 작은 손을 더욱 단단히 움켜쥐고 칠흑 같은 어둠이 깔린 좁은 뒷골목을 향해 거침없이 내달렸다. 차가운 새벽 공기가 불타는 기방의 역겨운 피비린내를 조금씩 씻어내고 있었으나 두 사람의 턱끝까지 차오른 가쁜 숨결에는 여전히 짙은 공포와 팽팽한 긴장감이 생생하게 서려 있었다. 사내는 은밀한 추격자들의 기척을 예민하게 살피며 서둘러 늙은 아비가 피신해 있는 깊고 고요한 산사로 다급한 발걸음을 재촉했다. 먼동이 희미하게 터오는 이른 새벽녘이 되어서야 두 사람은 험준한 산길을 지나 의원이 머무는 낡은 암자에 힘겹게 도착할 수 있었다. 하지만 고요해야 할 산사의 아침은 기괴할 정도로 적막했고 불길한 핏자국이 어지럽게 흩뿌려진 마당은 끔찍한 참상이 벌어졌음을 무언으로 증명하고 있었다. 소녀는 불안감에 휩싸여 찢어지는 목소리로 아비의 이름을 애타게 부르며 텅 빈 방 안으로 허겁지겁 뛰어들어갔지만 그곳에는 부서진 약탕기와 찢겨진 이부자리만이 참혹하게 널브러져 있을 뿐이었다. 사내의 눈동자는 차갑게 가라앉았고 등줄기를 타고 흐르는 서늘한 직감은 사또의 악독한 무리가 이미 이곳을 잔인하게 짓밟고 지나갔음을 분명하게 말해주고 있었다. 방 한가운데에는 섬뜩한 살기를 잔뜩 머금은 날카로운 화살 하나가 피 묻은 낡은 서차를 꽂은 채 두꺼운 나무 기둥에 깊숙이 박혀 있어
불길한 기운을 더했다. 사내는 침통한 표정으로 바닥에 털썩 주저앉아 절망적으로 오열하는 소녀를 뒤로 한 채 조심스럽게 서찰을 뽑아들고 그 안에 적힌 비열하고 오만한 문장들을 찬찬히 읽어 내려갔다. 내 놈이 진정 이 미천한 늙은 이의 알량한 목숨을 살리고 싶다면 오늘 해질녘까지 버려진 나루터 배창고로 홀로 숨어들지 말고 당당히 제 발로 걸어 나오너라. 탐관오리의 지독한 조롱과 치졸한 협박이 가득 담긴 그 짧은 서찰은 사내를 향해 쳐놓은 완벽하고도 끔찍한 죽음에 덧치자 돌이킬 수 없는 잔혹한 피의 선전포고였다. 구중궁궐의 존귀한 왕족으로서 백성들을 지켜야 할 사내는 자신의 얄팍한 자만심 때문에 오히려 무고한 노인과 선량한 의원마저 참혹한 사지로 몰아넣었다는 뼈아픈 죄책감에 시달렸다. 그의 굳게 닫힌 입술 사이로 뜨거운 탄식이 새어나왔고 분노로 붉게 충혈된 눈동자에는 탐관오리의 썩어빠진 목줄을 반드시 끊어놓겠다는 무서운 사리가 형형하게 타올랐다. 권력이라는 더러운 칼을 쥐고 힘없는 백성들의 목숨을 한낱 장기말처럼 부리는 짐승만도 못한 자들을 더 이상 이 땅에 살려둘 수는 없는 노릇이었다. 사내는 품속의 매와 문양 단검을 거칠게 움켜쥐며 이번에야말로 그 추악한 악의 뿌리를 완벽하게 뽑아버리겠다고 하늘에 맹세했다. 자초지종을 깨달은 소녀는 눈물로 얼룩진 창백한 얼굴을 들어 사내의 넓은 도포 자락을 필사적으로 부여잡고는 제발 가지 말라며 처절하게 애원하기 시작했다. 나으리께서 그 무시무시한 사지로 홀로 걸어 들어가시는 것은 스스로 목숨을 버리는 것과 다름없사오니 부디 저를 불쌍히 여기시어 뜻을 거두어 주시옵소서. 아버지를 잃는 것은 뼈에 사무치게 슬픈 일이나 은인마저 참혹하게 잃게 된다면 저는 진정이 끔찍한 세상을 단 하루도 살아갈 수 없을 것이옵니다. 소녀의 애끓는 절규와 두려움에 떠는 가녀린 어깨는 사내의 단단한 결심을 뒤흔들 만큼 한없이 처연하고 가슴 아픈 절망으로 가득 차 있었다. 사내는 천천히 무릎을 굽혀 소녀와 눈높이를 맞추고는 거칠어진 두 손으로 그녀의 눈물을 다정하게 닦아주며 낮고도 흔들림 없는 굳건한 목소리로 위로했다. 내 비록 이름 없는 초야의 한량처럼 보일지라도 한 번 뱉은 무거운 언약은 결단코 저버리지 않는 사내이니 너무 깊은 염려는 하지 말거라. 짐승들이 파놓은 비열한 함정이라 할지라도 내 기꺼이 그 안으로 걸어 들어가 너의 아비를 반드시 무사히 구출하여 내 품으로 돌려보내줄 것이다. 그 깊고 단단한 눈빛 속에는 죽음조차 두려워하지 않는 숭고한 용기와 핍박받는 백성을 향한 거룩하고 따스한 연민이 진하게 배어 있어 소녀의 마음을 애틋하게 울렸다. 날이 밝아오자 사내는 암자 주변에 버려진 낡은 활과 부러진 화살촉들을 정성껏 주워 모아 다가올 끔찍한 혈투에 대비한 무기들을 차분하게 손질하기 시작했다. 비록 황실에 잘 훈련된 호위, 무사들이나 정교한 병장기는 없었지만 오랜 세월 엄격하게 단련해온 그의 신묘한 무공과 치밀한 전술은 그 어떤 훌륭한 무기보다 더 날카롭고 치명적이었다. 그는 지형지물을 교묘하게 이용할 수 있는 나루터에 주변 환경을 머릿속으로 상세히 그리며 적들의 비열한 매복을 역으로 타격할 치명적인 함정들을 은밀하게 구상했다. 다가오는 해질녘은 탐욕스러운 사또와 왈패들의 무덤이 될 것이라는 서늘한 확신이 사내의 온몸을 팽팽하게 긴장시켰다. 태양이 서산 너머로 붉은 핏빛을 토해내며 서서히 저물어가자 나루터 주변에는 음산하고 차가운 강바람만이 흉흉하게 불어닥치며 불길한 살기를 사방으로 실어 나르고 있었다.
약속된 시간이 다가오자 사내는 칠흑처럼 어두운 무명옷을 단단히 여며 입고 소녀에게 암자 깊숙한 곳에 숨어 절대 밖으로 나오지 말 것을 엄히 당부했다. 등 뒤에서 자신을 애타게 부르는 소녀의 흐느낌을 애써 외면하며 산길을 내려가는 사내의 발걸음은 그 어느 때보다 무겁고도 비장한 기운을 사방에 흩뿌리고 있었다. 오직 진실한 공의를 세우고 무고한 생명을 구하겠다는 일념 하나만이 그를 지옥 같은 적진 한가운데로 거침없이 이끌고 있을 뿐이었다. 인적이 완전히 끊긴 스산한 나루터의 폐창고 앞에는 횃불을 지켜든 수십 명의 흉악한 관군과 왈패들이 겹겹이 진을 치고 흉흉한 기세를 내뿜고 있었다. 바람에 삐걱거리는 낡은 창고, 문이 기괴한 소음을 내는 가운데 탐욕스러운 사또는 화려한 비단, 의자에 거만하게 기대어 앉아 비릿한 웃음을 지으며 다가오는 사내를 지켜보았다. 그의 곁에는 피투성이가 된 채 밧줄로 꽁꽁 묶인 늙은 아비가 처참한 몰골로 바닥에 내동댕이 쳐져 있어 사내의 눈시울을 붉게 만들고 치솟는 분노를 자극했다. 수많은 칼날이 뿜어내는 서늘한 살기에도 불구하고 사내는 한치의 물러섬 없이 당당하게 가슴을 펴고 적들의 한가운데로 묵묵히 걸어 들어갔다. 과연 제 발로 지옥불에 뛰어드는 꼴을 보니 제법 배짱은 두둑한 놈이로구나. 허나 오늘 내 놈의 그 오만한 목줄은 내 발밑에 처참하게 떨어질 것이다. 사또가 부채를 펴며 비열하게 조롱하자 왈패들은 일제히 창칼을 겨누며 포위망을 좁혀왔고 팽팽하게 당겨진 활수위들이 일제히 사내의 심장을 향해 끔찍한 살기를 뿜어내었다. 그러나 사내는 서리빨 같은 눈빛으로 간교한 사또를 똑바로 직시하며 낮고 위압적인 목소리로 이 썩어빠진 탐관오리에 죄상을 낱낱이 꾸짖듯 준엄하게 경고했다. 백성의 고열을 빨아먹은 그 더러운 입통으로 감히 함부로 짓거리지 말라. 오늘 밤 염라대왕 앞에서 통곡할 자는 바로 내 놈일 것이니라. 사내의 위풍당당한 기세에 기가 질린 사또가 당황하여 급히 공격 명령을 내리려던 찰나 사내는 미리 손에 쥐고 있던 연막탄을 바닥에 강하게 내리꽂았다. 엄청난 굉음과 함께 시커먼 연기가 순식간에 패창고 주변을 집어삼켰고 당황한 적들이 콜록거리며 허둥대는 사이 사내는 유령처럼 날렵하게 몸을 날려 적진을 파고들었다. 눈앞이 보이지 않는 아수라장 속에서 오직 사내의 매화 문양 단 것만이 차가운 은빛 궤적을 그리며 무자비하게 적들의 급소를 정확하고도 치명적으로 꿰뚫기 시작했다. 피 튀기는 잔혹한 비명과 무기가 부딪히는 둔탁한 파공음만이 어지럽게 뒤엉키며 나루터의 처절하고 끔찍한 혈투가 마침내 그 서막을 거칠게 열어젖혔다. 시커먼 연막이 배창고 주변을 완벽하게 뒤덮자 한치 앞도 분간할 수 없는 아수라장 속에서 왈패들의 다급한 비명소리만이 흉흉하게 울려 퍼졌다. 사내는 기척을 완전히 지운 채 어둠의 사신처럼 은밀하게 움직이며 당황하여 허둥대는 적들의 사각지대를 무자비하게 파고들었다. 허공을 가르는 매화 문양 단검은 서늘한 달빛을 반사하며 치명적인 은빛 궤적을 그렸고 단 한 번에 군더더기 없는 완벽한 움직임으로 거구의 왈패 2명을 순식간에 쓰러뜨렸다. 혼란에 빠진 관군들은 보이지 않는 공포에 질려 아군과 적군조차 구분하지 못한 채 허공을 향해 미친 듯이 창칼을 휘두르며 자멸의 뜻으로 깊이 빠져들고 있었다. 사내는 적들이 우왕좌왕하는 틈을 타 벼락 같은 속도로 바닥에 내동댕이 쳐진 늙은 아비의 곁으로 미끄러지듯 날렵하게 접근했다. 피투성이가 된 채 거친 숨을 몰아쉬는 아비의 몸을
몸을 가자맨 굵고 질긴 밧줄을 단검으로 단숨에 끊어내자 노인은 고통스러운 신음을 흘리며 바닥으로 무너져 내렸다. 사내는 서둘러 아비를 부축하여 배창고의 무너진 벽면 뒤쪽으로 안전하게 피신시키고는 자신의 겉옷을 벗어 찢어진 상처 부위를 단단히 지혈해 주었다. 조금만 더 버티시옵소서. 이 역겨운 짐승들의 숨통을 모두 끊어놓고 반드시 무사히 모시고 나갈 것이니 절대 정신을 놓으시면 아니 되옵니다. 사내의 결연한 속삭임이 노인의 귓가를 울렸다. 그 순간 매서운 강바람이 불어닥치며 시야를 가리던 짙은 연막이 순식간에 흩어지고 핏발선 눈으로 사내를 노려보는 사또의 흉악한 얼굴이 선명하게 드러났다. 사또는 화를 주체하지 못하고 칼을 빼들어 자신의 곁에서 떨고 있는 수아를 가차없이 베어버리며 남은 군사들에게 미친 듯이 맹공을 퍼부을 것을 악랄하게 명령했다. 전열을 붉게 정비한 수십 명의 무장 관군들이 괴성을 지르며 사방에서 일제히 덤벼들자 사내는 아비를 지키기 위해 배창고의 좁은 입구를 홀로 막아서며 거대한 살기의 파도와 정면으로 맞붙었다. 피 튀기는 잔혹한 혈투가 본격적으로 그 처절한 막을 올린 것이다. 빗발치듯 쏟아지는 날카로운 창검의 공격 속에서도 사내의 몸놀림은 마치 폭풍우 속을 유유히 비행하는 한 마리 학처럼 우아하면서도 무섭도록 치명적이었다. 그는 적의 거친 창끝을 가볍게 쳐내며 품 안으로 파고들어 단검의 자루로 급소를 강타하는 신출귀몰한 무공을 연달아 펼쳐 보였다. 사내가 발을 구르며 허공으로 솟구칠 때마다 묵직한 파공음과 함께 적들은 추수철의 벼포기처럼 속수무책으로 바닥에 픽픽 꼬꾸라지며 고통스러운 비명을 질러댔다. 황실의 가장 깊은 곳에서 오랜 세월 뼈를 깎는 고통으로 완성된 정통무예의 진수가 썩어빠진 탐관오리의 사병들을 상대로 압도적인 위력을 잔인하게 과시하고 있었다. 하지만 끊임없이 밀려드는 적들의 수는 사내 혼자서 감당하기에는 벅찰 정도로 많았고 지독한 피로감이 서서히 그의 단단한 어깨를 무겁게 짓누르기 시작했다. 상황을 단숨에 타개할 기회를 엿보던 사내는 배창고 구석에 무더기로 쌓여있는 오래된 집단과 기름통을 발견하고는 날카로운 눈빛을 무섭게 번뜩였다. 그는 몸을 회전시키며 날아드는 적의 칼날을 아슬아슬하게 피함과 동시에 횃불을 쥐고 있던 왈패의 손목을 강하게 꺾어 그 불씨를 집단 위로 정확히 던져 넣었다. 시뻘건 불길이 무서운 기세로 솟구치며 순식간에 패창고 전체를 집어삼키기 시작했고 타오르는 화만은 칠흑 같은 밤하늘을 대나처럼 붉게 물들였다. 거대한 불기둥이 미친 듯이 춤을 추며 뿜어내는 뜨거운 열기에 당황한 관군들은 끔찍한 비명을 지르며 뿔뿔이 흩어지기 시작했고 적진의 견고한 대형은 무참히 붕괴되었다. 무너져 내리는 불타는 기둥과 사방으로 튀는 뜨거운 불똥 속에서도 사내는 오직 사또의 목줄을 겨냥한 채 지옥불에서 걸어 나온 수라처럼 맹렬하게 전진했다. 사또는 자신의 막강했던 군사들이 불길 속에서 허둥지둥 도망치는 꼴을 보며 극심한 공포에 사로잡혀 바닥에 주저앉은 채 덜덜 떨며 뒤로 비참하게 기어가기 시작했다. 붉은 화만은 권력을 믿고 오만하게 날뛰던 탐관오리의 더러운 죄악을 남김없이 불태우려는 하늘의 분노처럼 보였다. 사내가 비열하게 도망치는 사또의 멱살을 거칠게 틀어쥐고 단검을 높이 지켜든 바로 그 찰나의 순간 끔찍하고도 치명적인 변수가 발생하고 말았다. 불길을 피해 숨어있던 교활한 왈패 우두머리가 사내의 등 뒤로 몰래 다가와 독이 묻은 날카로운 비수를 사내의 허점을 향해
깊숙이 찔러 넣은 것이다. 짐승의 기척을 늦게 눈치챈 사내가 반사적으로 몸을 비틀어 치명상은 가까스로 면했지만 비수는 그의 왼쪽 어깨를 끔찍하게 찢어 밝히며 붉은 피를 사방에 뜨겁게 흩뿌렸다. 찢어지는 듯한 고통이 전신을 강타하자 사내는 짧은 신음과 함께 쥐고 있던 사또의 멱살을 그만 놓치고 말았다. 어깨에서 뜨거운 피가 쉴 새 없이 쏟아져 내리며 시야가 어지럽게 흔들렸지만 사내는 초인적인 정신력으로 고통을 억누르며 짐승처럼 무섭게 포효했다. 그는 자신의 어깨를 찌른 왈패, 우두머리의 손목을 번개처럼 낚아채어 뼈가 으스러지도록 비틀어버리고는 단검을 거꾸로 쥐어 그의 심장을 자비 없이 꿰뚫어버렸다. 피거품을 물고 쓰러지는 우두머리의 참혹한 모습을 본 남은 왈패들은 사내가 내뿜는 악귀 같은 무시무시한 살기에 완전히 압도되어 창칼을 내팽개치고 꽁지가 빠지게 도망치기 시작했다. 상처 입은 맹수가 뿜어내는 압도적인 위압감은 감히 필사적인 반격조차 상상할 수 없게 만드는 절대적인 공포 그 자체였다. 폐창고의 거대한 나무 기둥이 시뻘건 불길에 휩싸인 채 우지끈 소리를 내며 무너져 내리기 시작하자 사내는 다급하게 늙은 아비가 숨어 있는 곳으로 몸을 날렸다. 어깨의 깊은 상처에서 흘러내린 피가 도포를 검붉게 적시고 있었지만 그는 초인적인 힘을 발휘하여 의식을 잃어가는 아비를 단단히 둘러엎고 불타는 지옥을 간신히 빠져나왔다. 등 뒤로 폐창고가 거대한 굉음을 내며 완전히 주저앉았고 치솟는 불티들이 밤하늘의 수많은 별처럼 어지럽게 흩날리며 치열했던 혈투의 처참한 끝을 웅장하게 장식하고 있었다. 사내는 거친 숨을 몰아쉬며 피 묻은 손으로 아비의 희미한 맥박을 다급하게 확인했다. 무사히 나루터를 벗어나 숲의 깊은 어둠 속으로 몸을 숨긴 사내는 늙은 아비의 얕은 숨결을 확인하고 나서야 비로소 안도의 한숨을 내쉬며 긴장을 풀었다. 하지만 상처 부위를 지혈하기 위해 품속을 더듬던 그의 손끝이 일순간 얼음장처럼 차갑게 굳어지며 눈동자가 걷잡을 수 없이 크게 흔들리기 시작했다. 황실의 직계 혈통임을 증명하는 세상에 단 하나뿐인 영롱한 황룡 문양의 옥패가 치열한 혼전. 와중에 어딘가로 흔적도 없이 사라져 버렸다는 끔찍한 사실을 깨달은 것이다. 불타는 나루터에 그 귀중한 신물의 흔적을 남겨두고 왔다면 이것은 단순한 물건의 분실을 넘어선 엄청난 재앙의 서막이었다. 한편 화마가 간신히 진압되고 매캐한 연기만이 자욱하게 피어오르는 나루터의 참혹한 폐허 속에서 목숨을 부지한 사또는 분노로 몸을 부들부들 떨며 자네를 뒤지고 있었다. 그때 숯덩이로 변한 왈패, 우두머리의 시신 근처에서 영롱한 푸른빛을 희미하게 뿜어내는 작은 물건 하나가 사또의 탐욕스러운 시선에 우연히 포착되었다. 조심스럽게 그것을 집어든 사또의 안색은 순식간에 하얗게 질렸고 옥패에 정교하게 새겨진 황룡의 위험 있는 자태를 확인한 그의 두 손은 사시나무처럼 격렬하게 떨리기 시작했다. 한낱 이름 없는 장터의 검객인 줄만 알았던 자의 진짜 정체가 드러나는 무시무시하고도 소름 끼치는 순간이었다. 타오르던 붉은 화마가 검은 잿더미로 가라앉은 폐창고의 처참한 잔해 속에서 옥패를 쥐고 있는 사또의 두 손은 사시나무처럼 격렬하게 떨리고 있었다. 영롱한 푸른빛을 머금은 옥패의 표면에는 오직 황실의 적통만이 지닐 수 있는 5 발가락을 가진 위험 있는 황룡이 정교하게 아로 새겨져 있었다. 한낱 이름 없는 초야의 건방진 떠돌이, 검객인 줄로만 알았던 자가 사실은
구중궁궐에서 내려온 존귀한 대군이라는 끔찍한 진실은 사또의 심장을 얼어붙게 만들었다. 자신의 탐욕스러운 비리가 도성에 낱낱이 까발려져 가문이 멸문지화를 당할지도 모른다는 극심한 공포가 그의 숨통을 무자비하게 옥죄어 오기 시작했다. 극도의 공포에 질려 다리가 풀린 사또가 바닥에 주저앉아 덜덜 떨고 있을 때 곁에 있던 교활한 책사가 다가와 은밀하고도 섬뜩한 계략을 속삭였다. 나으리, 대군 자가께서 도성으로 살아서 돌아가신다면 우리는 모두 능지처참을 면치 못할 것이옵니다. 허나 권력 다툼이 치열한 조정에는 대군의 목숨을 노리는 정적들이 수없이 많사오니 차라리 우리가 먼저 대군의 숨통을 끊어 그들의 손에 쥐어준다면 이는 오히려 엄청난 부귀영화를 누릴 절호의 기회가 될 것이옵니다. 책사의 독사 같은 혓바닥에서 흘러나온 그 끔찍하고도 달콤한 반역의 제안은 사또의 탁한 눈동자에 지독한 탐욕의 불길을 다시금 지펴 올렸다. 같은 시각 나루터의 참혹한 혈투를 뒤로하고 깊고 험준한 산속의 은밀한 동굴로 피신한 사내는 어깨의 깊은 창상으로 인해 끔찍한 고통에 시달리고 있었다. 독이 묻은 비수가 남긴 상처는 검붉게 부어오르며 끊임없이 뜨거운 피를 토해냈고 사내의 단정한 이마에는 식은땀이 비오듯 쏟아져 내리며 의식을 점차 흐리게 만들었다. 차가운 동굴 바닥에 기절한 듯 누워 헐떡이는 사내의 처참한 몰골은 불과며 시진 전 적진을 무자비하게 휩쓸던 압도적인 맹수의 위용과는 거리가 멀었다. 오직 힘없는 백성을 지키겠다는 고결한 신념 하나로 자신의 고귀한 목숨을 벼랑 끝으로 내몬 참으로 숭고하고도 애처로운 희생이었다. 소녀는 찢어지는 가슴을 부여잡고 치맛자락을 길게 베어내어 사내의 상처에서 흘러나오는 검붉은 피를 지혈하기 위해 필사적으로 매달리며 굵은 눈물을 뚝뚝 흘렸다. 나으리, 저 같은 천한 목숨을 살리시려다 이리 끔찍한 화를 입으셨으니 이 은혜와 죄스러움을 어찌 다 갚아야 할지 참으로 망극하옵니다. 제발 정신을 차려보시옵소서. 소녀의 애끓는 오열과 따뜻한 체온이 사내의 흐릿한 의식을 간신히 붙잡았고 그는 파르르 떨리는 거친 손을 힘겹게 들어 소녀의 헝클어진 머리를 다정하게 쓰다듬었다. 자신의 뼈를 깎는 고통 속에서도 오직 가여운 백성의 안위만을 먼저 살피는 군왕의 애틋하고도 깊은 자비심이었다. 간신히 상처를 동여매고 거친 숨을 고르던 사내는 자신의 품속을 더듬다. 일순간 얼굴이 하얗게 굳어지며 옥패가 사라졌다는 치명적인 사실을 다시금 절감했다. 황실의 상징이자 자신의 진짜 신분을 증명하는 유일한 신물이 탐관오리의 더러운 손에 들어갔다면 이제 이 싸움은 단순한 wal패들과의 난투극을 넘어선 거대한 피바람을 몰고 올 것이 자명했다. 권력의 눈이 먼 지방 관아의 무리들은 자신의 죄를 덮기 위해 수단과 방법을 가리지 않고 대규모 군사를 동원하여 이 산을 포위할 것이다. 사내의 깊은 눈동자에는 다가올 혹독하고도 무자비한 정치적 폭풍을 예감하는 짙은 그늘이 무겁게 내려앉고 있었다. 사내의 불길한 예감은 한치의 오차도 없이 적중하여 사또가 띄운 다급하고도 은밀한 파바른 밤을 세워 도성의 깊은 권력자들의 손에 은밀하게 쥐어졌다. 대군을 눈의 가시처럼 여겨왔던 조정의 간신배들은 사또의 끔찍한 반역, 모의를 묵인하는 대가로 막강한 정예, 살수 집단을 비밀리에 지방으로 급파하는 잔혹한 결정을 내렸다. 겉으로는 지방의 흉악한 도적, 때를 토벌한다는 명분을 내세웠지만 그들의 진짜 목표는 단 한 명. 신분을 숨긴 채 초야를 떠도는 대군의 목을 조용하고
완벽하게 베어버리는 것이었다. 힘없는 백성을 구하려던 사내의 의로운 칼날이 도리어 자신의 숨통을 옥죄는 거대한 정치적 올가미가 되어 돌아온 셈이었다. 다음 날 아침이 밝자마자 사또는 인근의 모든 관군과 용병들을 총동원하여 고을 전체를 철통같이 봉쇄하고 흉흉한 살기를 뿜어내며 산을 겹겹이 포위하기 시작했다. 어젯밤 나루터에 불을 지르고 관군을 무참히 살해한 극악무도한 역적놈이 이 산에 숨어들었으니 풀 한 폭이 남기지 말고 샅샅이 뒤져서 반드시 목을 베어라. 사또의 광기 어린 호령과 함께 수백 명의 무장한 군사들이 군견을 앞세우고 거친 산길을 무자비하게 짓밟으며 올라오기 시작했다. 고요하고 평화롭던 깊은 산중은 순식간에 피비린내 나는 사륙의 전장으로 변해버렸고 새들조차 두려움에 떨며 둥지를 버리고 하늘로 멀리 도망치기 바빴다. 오늘 들려드릴 이야기는 순수한 창작물로 오직 오락과 감상을 위한 내용이며 실제 인물이나 사건과는 전혀 관련이 없음을 알려드립니다. 상처 입은 사내와 늙은 아비가 마실 물을 구하기 위해 조심스럽게 계곡으로 내려갔던 소녀는 수풀에 몸을 숨긴 채 관군들의 섬뜩한 대화를 엿듣게 되었다. 그 역적놈이 흘리고 간 옥패가 무려 도성 대군 자가의 신물이라지 않더냐. 사또 나으리께서 그자의 목을 베어오면 엄청난 벼슬을 내려주신다 하셨다. 병사들의 무심한 한마디는 소녀의 귓가에 벼락처럼 내리꽂혔고 그녀는 치솟는 놀라움과 두려움에 숨조차 제대로 쉴 수 없어 양손으로 입을 틀어막았다. 자신과 아비를 지옥의 구렁텅이에서 구원해준 그 초라한 행색의 사내가 바로 이 나라의 가장 존귀하고 고결한 황족이었다는 엄청난 진실과 마주한 것이다. 떨리는 다리를 이끌고 황급히 동굴로 돌아온 소녀는 사내의 창백한 얼굴을 마주하자마자 그 자리에 털썩 주저앉아 엎드리며 하염없이 굵은 눈물만을 쏟아냈다. 대군자가이신 줄도 모르고 이 천한년이 감히 존체에 기대어 목숨을 구걸하고 씻을 수 없는 깊은 상처까지 입혀드렸사오니 죽어 마땅한 죄를 지었사옵니다. 소녀의 구슬픈 흐느낌 속에서 자신의 굳게 감춰둔 정체가 마침내 온전히 탄로 났음을 깨달은 사내는 무거운 한숨을 내쉬며 조용히 눈을 감았다. 존귀한 신분이라는 거추장스러운 굴레가 결국 이 가여운 백성들에게 평범한 위로조차 건네지 못하게 만드는 잔혹하고도 매정한 현실이 몹시도 원망스러웠다. 내게는 대군이라는 허울뿐인 이름보다 억울하게 핍박받는 너희들의 피눈물을 닦아주는 것이 훨씬 더 중대한 하늘의 뜻이자 내가 지켜야 할 군왕의 도리이니라. 사내는 힘겹게 상체를 일으켜 세우고는 땅에 엎드린 소녀의 가녀린 어깨를 부축하며 한치의 흔들림도 없는 단호하고도 따뜻한 목소리로 그녀의 불안한 마음을 다독였다. 비록 신부는 하늘과 땅 차이로 멀어졌을지언정 사내의 굳건한 가슴 속에 타오르는 백성을 향한 깊은 연민과 진정한 정의의 불꽃만큼은 그 어느 때보다 뜨겁게 빛나고 있었다. 하지만 그들의 숭고하고 애틋한 교감을 비웃기라도 하듯 동굴 밖에서는 관군들의 요란한 북소리가 점차 턱 밑까지 바짝 좁혀오고 있었다. 맹견들의 흉악하고 사나운 짖음과 횃불의 시뻘건 불길이 동굴 입구의 짙은 어둠을 서서히 몰아내기 시작하자 사내는 피 묻은 단검을 다시 한번 단단히 움켜쥐었다. 너는 어서 아비를 모시고 이 동굴 깊숙이 연결된 은밀한 비밀 통로를 따라 산 뒤편으로 도망치거라. 내가 이 입구를 막고 저들의 더러운 발걸음을 붙잡을 것이다. 사내가 죽음을 각오한 비장한 눈빛으로 소녀를 거칠게 밀어내며 앞을 막아서자 소녀는 차마 발걸음을 떼지 못하고 그의 넓은 등을 바라보며 절망적으로 오열했다. 단순한 왈패들과의 싸움이
피비린내. 나는 잔혹한 정치적 암투로 변모하며 그들의 기구한 운명은 돌이킬 수 없는 거대한 소용돌이 속으로 맹렬하게 빨려 들어가고 있었다. 거친 숨소리와 흉포한 살기가 좁은 동굴 입구를 완벽하게 옥죄어 오던 절체절명의 찰나. 벼락 같은 말발굽 소리가 산비탈을 거칠게 뒤흔들며 수십 명의 도성 정예 금군이 흙먼지를 일으키며 맹렬하게 들이닥쳤다. 탐욕의 눈이 멀어 대군의 고귀한 목을 노리던 사또와 왈패들은 갑작스러운 금군의 압도적인 위용에 뒤가 질려 창칼을 바닥에 내동댕이 치고 황급히 엎드렸다. 붉은 천릭을 차려입은 금군 별장이 무거운 발걸음으로 다가와 무릎을 꿇으며 지엄한 어명을 받들라 외쳤고, 그것은 사내의 목숨을 구하는 구원의 손길이 아니라 그를 도성의 차가운 정치판으로 다참해는 무시무시한 족쇄의 시작이었다. 피를 흘리는 대군은 허탈하고도 무거운 한숨을 깊게 내쉬었다. 전하께서 대군자가의 모든 병권을 즉시 거두시고 지금 당장 도성으로 압송하라는 지엄한 어명을 내리셨사오니 부디 순순히 뜻에 따르시옵소서. 별장의 차가운 선언은 대군의 심장을 예리하게 후벼 팠고 동굴 안에서 이 모든 상황을 숨죽여 지켜보던 소녀는 절망감에 입을 틀어막은 채 하염없이 뜨거운 눈물만 쏟아내었다. 대군은 참담한 심정으로 소녀를 향해 고개를 돌려 반드시 살아서 다시 데리러 오겠다는 무언의 절박한 약속을 깊은 눈동자에 담아 전했다. 그러나 무장한 금군들에게 양팔을 결박당한 채 강제로 끌려가는 그의 뒷모습은 권력의 거대한 수레바퀴 앞에서 한없이 무력하고도 처연해 보일 뿐이었다. 며칠 밤낮을 흙먼지 날리는 거친 길을 쉬지 않고 달려 도성에 도착한 대군은 곧바로 자신의 웅장한 왕부로 강제 호송되어 외부와의 모든 접촉이 철저하게 차단된 채 철통 같은 감시 속에 갇히고 말았다. 화려한 단청과 널찍한 뜰은 예전과 다름없이 고풍스러운 자태를 뽐내고 있었으나 지금의 이곳은 그저 겉모습만 화려하게 장식된 거대하고 차가운 감옥이자 세장과 다를 바가 전혀 없었다. 밤낮 없이 저택 주변을 겹겹이 에워싸고 순찰하는 금군들의 번뜩이는 창끝과 무거운 군화 소리는 대군의 숨통을 매 순간 매섭게 조여왔고 어깨에 찢어진 깊은 상처보다 더 지독한 절망감이 영혼을 서서히 갉아먹기 시작했다. 조정의 권력을 장악한 간신배들은 왕의 눈과 귀를 완벽하게 가린 채 대군이 지방의 흉포한 도적대와 결탁하여 끔찍한 역모를 꾸미고 있다는 거짓 상소를 매일같이 끈질기게 올리고 있었다. 그들은 나루터에서 벌어진 끔찍한 혈투조차 대군이 사병을 훈련시키다 벌어진 참사라며 온갖 교활한 거짓말로 진실을 잔인하게 왜곡하여 조정을 자신들의 뜻대로 주무르고 있었다. 형제간의 피비린내, 나는 권력투쟁을 가장 두려워하던 군왕마저 간신들의 도끼 어린 혓바닥에 넘어가 대군을 향한 깊은 의심의 골을 날이 갈수록 깊게 파며 그를 벼랑 끝으로 무자비하게 몰아세우고 있었다. 억울한 누명이 그의 목을 조였다. 한편 대군이 억지로 도성으로 끌려가고 남겨진 깊은 산중에 은밀한 동굴에서는 힘없는 소녀와 피투성이가 된 늙은 아비만이 지독한 공포와 배고픔에 떨며 처절하게 웅크리고 있었다. 관군들은 비록 대군의 신분에 눌려 일시적으로 물러났으나 사또의 은밀하고도 악독한 지시를 받은 왈패들은 가성이 대군의 보호막이 완벽하게 사라진 틈을 타 산 주변을 굶주린 일이 때처럼 맴돌고 있었다. 소녀는 밤마다 멀리서 들려오는 왈패들의 상스러운 고함과 맹견의 기괴한 짖는 소리에 사시나무처럼 몸을 떨며
찢겨진 대군의 도포 자락만을 생명줄처럼 꽉 부여잡은 채 숨죽여 소리 없는 굵은 눈물만 흘려야 했다. 늙은 아비의 상처는 제대로 된 약재조차 구하지 못한 탓에 검붉게 감매 들어갔고 밤낮 없이 고열에 시달리며 헛개비를 보는 끔찍한 지경에까지 이르러 소녀의 가슴을 무참히 찢어 놓았다. 동굴 주변에 풀뿌리와 쓴 나물로 간신히 즐긴 연명만 이어가고 있었으나 그마저도 왈패들의 지독한 포위망이 점차 촘촘하게 좁혀오면서 구하기가 하늘의 별 따기처럼 절망적으로 변해버렸다. 나으리, 저희를 결코 잊지 않으셨을 텐데 어찌 이리도 소식이 묘연하신지 하늘이 참으로 원망스럽고 가혹하기만 하옵니다. 소녀의 텅 빈 눈동자 속에는 짙은 그리움과 뼈에 사무치는 지독한 절망감이 검게 뒤섞여 끔찍한 한으로 맺히고 있었다. 탐욕의 눈이 멀어 대군의 목숨까지 노렸던 사또는 도성으로 압송된 대군이 힘을 잃고 영원히 유폐될 것이라는 조정에 간악한 책사의 전가를 받고는 다시금 비열하고 악랄한 흉계를 번득였다. 대군이 지방관아의 끔찍한 비리를 도성에 낱낱이 고발하기 전에 그 모든 죄악의 유일하고도 결정적인 증인인 저 늙은 아비와 소녀를 완벽하게 없애버려야만 모든 진실을 영원히 묻을 수 있었다. 사또는 왈패들에게 막대한 은화를 쥐어주며 내일 해가 뜨기 전까지 반드시 두 사람의 목을 베어 흔적도 없이 땅속 깊이 파묻어 버리라는 잔혹하고도 피비린내 나는 암살 명령을 은밀하게 내렸다. 도성의 삼엄하고 답답한 왕부 안에 갇힌 대군은 깊은 밤 창살 너머로 차갑게 부서지는 서늘한 달빛을 올려다보며 지방에 남겨두고 온 가여운 백성들의 처참한 안위를 뼈저리게 걱정하고 있었다. 권력이라는 더러운 괴물에게 짓밟힌 채 굶주린 짐승들의 포위망 속에서 벌벌 떨고 있을 소녀의 가녀린 어깨와 절망에 찬 커다란 눈망울이 눈앞에 아른거려 그는 단 한숨도 제대로 잠을 이룰 수 없었다. 손끝에 남은 소녀의 눈물 자국은 아직도 불덩이처럼 뜨겁게 남아 대군의 찢어지는 가슴을 쉴 새 없이 매섭게 후벼파며 군왕의 핏줄로서 지켜야 할 진정한 도리가 무엇인지 끊임없이 묻고 있었다. 지독한 번민으로 뜬 눈으로 밤을 지새우던 대군에게 왕실 내부 깊숙한 곳에 은밀하게 심어두었던 충직한 호위 무사 하나가 목숨을 걸고 금군의 감시를 피해 몰래 별채의 뒷담을 넘어 잠입했다. 피투성이가 된 무사는 헐떡이는 거친 숨을 고르며 대군 앞에 무릎을 꿇고 지방의 악독한 사또가 내일 새벽을 기해 소녀와 늙은 아비의 목숨을 잔인하게 끊어 흔적을 지우려 한다는 치명적인 소식을 급히 전했다. 벼락처럼 내리꽂힌 절망적인 전갈에 대군에 차갑게 식어있던 눈동자가 일순간 형형한 살기를 내뿜으며 무섭게 번뜩였고 굳게 담은 그의 두 주먹에서는 선혈이 뚝뚝 떨어져 내릴 만큼 엄청난 힘이 들어가 있었다. 도성에 썩어 빠진 정치판에서 왕의 자비로운 결단만을 하염없이 기다리다가는 가여운 백성들의 억울한 피가 온 산을 붉게 물들이는 참극을 결코 막을 수 없다는 잔혹한 현실을 대군은 뼈저리게 깨달았다. 백성을 하늘처럼 섬겨야 할 고결한 왕족의 도리를 저버린 채 자신의 비루한 목숨만을 부지하기 위해 이 차가운 방 안에 숨어 방관한다면 그것이야말로 진정한 역모이자 천인공노할 거대한 죄악이었다. 대군은 상처 입은 어깨를 감싸고 있던 흰 붕대를 거칠게 찢어 발기며 억눌러왔던 호랑이의 맹렬한 기세를 단숨에 터뜨렸고 그의 가슴 속에서는 타협할 수 없는 무시무시한 분노와 정의의 불길이 화산처럼 맹렬하게 폭발하고 있었다.
내 비록 지엄한 어명을 거역한 끔찍한 대역죄인이 되어 참수당하는 비참한 최후를 맞이할지언정 내 목숨을 바쳐서라도 그 가여운 백성들만큼은 반드시 무사히 구해낼 것이다. 대군은 결연하고도 무거운 목소리로 선언하며 벽장에 깊숙이 숨겨두었던 낡은 가죽 갑옷과 예리하게 벼려진 긴 환도를 천천히 꺼내어 단단하게 무장하기 시작했다. 죽음을 불사한 대군의 결연한 의지를 확인한 충직한 무사 역시 비장한 표정으로 검을 높이 치켜들며 주군과 함께 기꺼이 피비린내 나는 지옥불로 뛰어들 것을 굳게 맹세했다. 도성의 깊은 밤하늘에는 폭풍전야에 숨막히는 고요함이 무겁게 내려앉았고 억눌린 짐승의 처절하고도 거대한 반격이 마침내 무서운 서막을 올리려 하고 있었다. 도성의 깊은 밤하늘을 찢어 발기는 거친 천둥 소리와 함께 대군 왕부를 겹겹이 에워싸고 있던 금군의 철통 같은 포위망이 순식간에 산산조각 나며 무참히 무너져 내렸다. 지엄한 어명을 거역하고 사지로 뛰어드는 주군을 호위하기 위해 목숨을 건 정예. 무사들이 벼락처럼 칼을 빼들었고 그 중심에는 흑단 같은 갑옷을 꿰입고 호랑이처럼 맹렬한 기세를 뿜어내는 대군이 버티고 있었다. 막아서는 금군들을 향해 대군의 예리한 환도가 은빛 섬광을 뿜어내며 허공을 가르자 앞을 가로막던 병사들은 단숨에 기가 질려 비명을 지르며 좌우로 뿔뿔이 흩어져 길을 열어주었다. 피 튀기는 참혹한 사륙전. 대신 압도적인 군왕의 무시무시한 패기만이 도성의 차가운 어둠을 무겁게 짓누르고 있었다. 피 묻은 환도를 거두고 흑마에 올라탄 대군은 한치의 망설임도 없이 도성의 거대한 성문을 부수고 남쪽을 향해 맹렬하게 질주하기 시작했다. 등 뒤로는 반역을 부르짖는 간신들의 발악과 추격하는 수백 군사들이 뿜어내는 흙먼지가 구름처럼 거세게 피어올랐으나 대군의 시선은 오직 가여운 소녀가 갇혀있는 아득한 산중만을 뚫어지게 직시하고 있었다. 거친 밤바람이 찢어진 어깨의 상처를 매섭게 후벼파며 끔찍한 고통을 안겨주었지만 분노로 끓어오르는 대군의 심장박동은 그 모든 감각을 하얗게 마비시켰다. 권력에 짓밟힌 힘없는 백성들의 억울한 피눈물을 닦아주기 위해 지옥불로 뛰어드는 진정한 군왕의 장엄한 진군이었다. 여명이 희미하게 터오는 깊은 산중, 동굴 앞에는 횃불을 든 수십 명의 악독한 왈패들이 기괴한 웃음을 흘리며 가녀린 소녀와 병든 아비를 완벽하게 포위하고 있었다. 굶주림과 공포에 지쳐 쓰러진 늙은 아비를 필사적으로 끌어안은 소녀의 창백한 얼굴에는 더 이상 흘릴 눈물조차 남아있지 않았다. 대군 자가께서 우리를 버리셨으니 이제는 그 누구도 이 목숨을 구해주지 않을 것이다. 소녀는 짐승처럼 번뜩이는 왈패들의 칼날을 텅 빈 눈동자로 응시하며 다가오는 참혹한 죽음을 체념한 채 조용히 입술을 깨물었다. 잔인한 명령을 받은 우두머리가 비열한 미소를 지으며 소녀의 목덜미를 향해 시퍼런 칼날을 거칠게 치켜든 끔찍한 순간이었다. 바로 그 찰나 벼락 같은 파공음과 함께 날아온 묵직한 화살. 한 발이 우두머리의 목통을 정확하게 꿰뚫으며 왈패들의 흉포한 기세를 단숨에 산산조각 내버렸다. 피거품을 물고 쓰러지는 우두머리의 참혹한 꼴에 당황한 무리들이 고개를 돌린 곳에는 붉은 태양을 등지고 흑마 위에 군신처럼 우뚝 서 있는 대군의 장엄한 실루엣이 압도적인 위압감을 뿜어내고 있었다. 감히 백성을 함부로 짓밟은 버러지 같은 놈들아. 내 오늘 너희들의 더러운 피로 이 사냐를 붉게 씻어낼 것이다. 대군의 우렁차고 분노에 찬 사자후가 계곡 전체를 쩌렁쩌렁 울리며 왈패들의 심장을 얼어붙게 만들었고 소녀의 두 눈은
기적 같은 구원에 커다랗게 팽창했다. 말에서 뛰어내린 대군은 거침없이 예리한 검을 빼들고 짐승처럼 크게 포효하며 흉포한 적진 한가운데로 맹렬하게 파고들었다. 뒤따라온 수십 명의 정예, 호위 무사들 역시 억눌렸던 살기를 거칠게 폭발시키며 왈패들을 향해 무자비한 검격을 퍼붓기 시작했고 동굴 앞은 순식간에 처절한 핏빛 아수라장으로 변모했다. 대군의 환도가 서늘하게 번뜩일 때마다 악독한 왈패들의 비명소리가 끔찍하게 허공을 갈랐고 그가 내뿜는 검기는 바람조차 찢어발기며 적들의 추악한 목숨을 가차없이 끊어내었다. 탐욕에 눈이 멀어 권력의 개노릇을 하던 자들은 진정한 군왕에 숭고하고 압도적인 무공 앞에서 추수철의 솥집처럼 속수무책으로 쓰러지며 비참하게 곤두박질치고 있었다. 순식간에 왈패들을 모두 참살하고 피 묻은 검을 거둔 대군은 거친 숨을 몰아쉬며 바닥에 주저앉아 벌벌 떠는 소녀에게로 천천히 다가갔다. 피를 뒤집어 쓴 채 참혹한 몰골을 한 대군이었으나 그를 올려다보는 소녀의 눈에는 지옥에서 자신을 구원해준 가장 찬란하고 든든한 신의 모습과 다를 바가 없었다. 두려움에 떨게 하여 진심으로 미안하구나. 목숨을 걸고서라도 너희들을 끝까지 지켜내겠다고 한 약속을 지키기 위해 이렇게 다시 돌아왔다. 대군은 무릎을 굽히고 다정한 손길로 소녀의 헝클어진 머리카락을 쓸어 넘기며 얼어붙은 마음을 따뜻하게 녹여주었다. 지독한 절망 끝에 찾아온 기적 같은 위로에 소녀는 참았던 통곡을 터뜨리며 품에 와락 안겼다. 소녀와 아비의 안전을 완벽하게 확보한 대군은 무사들에게 그들을 정성껏 보살피라 엄명을 내린 뒤 참극의 근원인 사또의 관할을 향해 맹렬한 기세로 말머리를 돌렸다. 더러운 탐욕으로 백성들을 짓밟고 진실을 은폐하기 위해 살인마저 서슴지 않는 그 역겨운 탐관오리의 숨통을 반드시 자신의 손으로 끊어놓아야만 억울하게 죽어간 원혼들을 위로할 수 있었다. 수백 명의 관군이 지키고 있는 삼엄한 관할을 향해 질주하는 대군의 흑마는 마치 지옥 불을 뚫고 돌진하는 야차처럼 무시무시한 기세를 내뿜으며 거침없이 거리를 좁혀가고 있었다. 썩어빠진 권력의 심장부를 향한 피, 튀기는 처절하고도 웅장한 심판의 시간이 마침내 턱 밑까지 다가온 것이다. 백주대 낮의 고을 한복판을 가로질러 거칠게 질주한 대군과 정예 무사들은 관아에 굳게 닫힌 거대한 정문을 향해 조금의 망설임도 없이 맹렬하게 충돌했다. 육중한 말의 끔찍한 가속도와 무사들의 압도적인 검격에 두꺼운 목책문은 종이장처럼 산산조각 나며 굉음과 함께 박살났고 관아 마당에서 대기하던 수십 명의 무장 관군들은 혼비백산하여 비명을 지르며 나자빠졌다. 역적의 무리들이 감히 관아를 침범하였다. 당장 저놈들을 쳐 죽여라. 당황한 관군 수장이 칼을 빼들고 고래고래 악을 쓰며 명령을 내렸지만 대군이 뿜어내는 서리빨 같은 살기와 호랑이 같은 압도적인 위험 앞에서 관군들의 다리는 이미 공포에 질려 사시나무처럼 심하게 떨리고 있었다. 대군은 환도를 꽉 움켜쥐고 말 위에서 훌쩍 뛰어내리며 자신에게 덤벼드는 관군들을 향해 벼락 같은 검수를 무자비하게 펼치며 적진을 도륙하기 시작했다. 한치의 오차도 없는 완벽한 보법과 치명적인 검격은 겹겹이 에워싼 창병들의 목과 가슴을 차례대로 꿰뚫었고 피분수가 허공으로 솟구칠 때마다 단말마의 처절한 비명이 고을 전체를 지옥처럼 섬뜩하게 울렸다. 대군을 호위하는 정예 무사들 역시 짐승처럼 포효하며 관군들의 허술한 진영을 무참히 짓밟았고
훈련조차 제대로 받지 못한 부패한 사병들은 압도적인 무력 앞에 낙엽처럼 쓸려나가며 괴멸되었다. 단 한 명의 백성이라도 더 구하려는 군왕의 신성한 분노가 관아의 앞마당을 피비린내. 나는 참혹한 심판의 재단으로 완벽히 뒤바꾸어 놓았다. 비명소리가 끊이지 않는 마당을 가로질러 대군은 관아의 가장 깊숙한 본체로 성큼성큼 다가가 굳게 잠긴 육중한 문을 거칠게 걷어차 부수어 버렸다. 방 안에는 소녀와 아비를 암살했다는 소식을 애타게 기다리던 사또가 갑작스러운 굉음에 혼비백산하여 기생들 뒤에 비겁하게 숨은 채 벌벌 떨고 있는 추악한 몰골이 자리하고 있었다. 피로 얼룩진 흑단 갑옷을 입고 서리빨 같은 살기를 뿜어내는 대군과 마주친 사또의 얼굴은 순식간에 사색이 되었고 바지에 오줌을 지리며 바닥에 엎드려 목숨만은 살려달라며 구차하고도 끔찍한 애원을 미친 듯이 쏟아내기 시작했다. 탐욕에 눈이 멀어 백성의 고열을 빨아먹던 괴물의 참으로 초라하고 역겨운 최후의 발악이었다. 내 놈이 그토록 비열하게 덮으려 했던 추악한 죄악은 결코 하늘의 무서운 눈을 완벽하게 속일 수 없었느니라. 가여운 백성들의 피눈물을 빨아먹고 내 목숨까지 노렸던 그 오만하고 교활한 머리통을 오늘 기어코 내 발밑에 처참하게 부숴주마. 대군은 끓어오르는 분노를 주체하지 못하고 호통을 치며 환도를 번쩍 치켜들었고 예리한 칼날은 사또의 뚱뚱한 목줄기를 향해 자비 없이 벼락처럼 내리꽂혔다. 날카로운 비명소리가 관아의 지붕을 뚫고 솟구쳤고 권력을 무기로 무고한 양민들을 끔찍하게 짓밟았던 악독한 탐관오리는 마침내 자신이 파놓은 지옥 같은 죗값에 구렁텅이 속으로 영원히 떨어지고 말았다. 억눌려왔던 거대한 분노와 통쾌한 복수가 핏빛으로 강렬하게 완성되는 눈부신 순간이었다. 사또의 목을 베어 관아 앞마당에 높이 매달자 살아남은 관군들은 혼비백산하여 무기를 버리고 전부 도망쳤으며 오랜 세월 폭정에 시달리던 고을 백성들은 숨죽여 그 통쾌하고도 장엄한 광경을 지켜보며 뜨거운 환호와 눈물을 동시에 쏟아내었다. 썩어 빠진 토 세력의 잔혹한 뿌리를 완벽하게 뽑아낸 대군의 칼날은 핏방울을 뚝뚝 흘리며 붉은 노을빛을 받아 무섭도록 숭고하게 번쩍이고 있었다. 하지만 지엄한 어명을 거역하고 무단으로 군사를 움직여 지방관을 참살한 죄는 대군에게 또 다른 끔찍한 정치적 사약을 의미하는 치명적인 독배와도 같았다. 통쾌한 복수의 환희 이면에는 다가올 거대한 피바람을 예고하는 지독하고도 처연한 슬픔의 짙은 그림자가 무겁게 내려앉고 있었다. 탐욕스러운 사또의 목이 관아 앞마당에 효수되자 기나긴 밤에 참혹했던 핏빛 폭풍도 서서히 아침 이슬 속으로 흩어지기 시작했다. 붉은 태양이 산등성이를 넘어오며 피비린내 나는 참상의 흔적들을 자비롭게 비추었고 고을 백성들은 두려움과 경외심이 뒤섞인 눈으로 흑단 갑옷에 대군을 우러러 보았다. 대군은 피 묻은 환도를 거두고 텅 빈 관아의 마당을 묵묵히 거닐며 권력의 무자비한 횡포가 남긴 깊고 처참한 상흔들을 뼈저리게 통감하고 있었다. 백성들을 짓밟던 거대한 악의 뿌리는 단칼에 베어내었으나 그가 감당해야 할 정치적 후폭풍과 지엄한 어명을 거역한 무거운 죗값은 이제 막 거세게 몰아치려 하고 있었다. 정오가 채 지나기도 전에 흙먼지를 거칠게 일으키며 도성에서 파발마와 함께 어명을 받든 흠차 대신이 수십 명의 금군을 이끌고 관아로 들이닥쳤다. 대신은 사또의 끔찍한 시신을 보고 경악을 금치 못했으나 이내 옷깃을 여미고
대군 앞에 무릎을 꿇으며 두루마리를 정중히 펼쳐들었다. 대군 자가께서는 지엄한 어명을 어기고 무단으로 군사를 움직여 지방관을 참살하셨으나 그간 사또가 저지른 천인공노할 악행과 백성들의 억울함을 밝혀낸 공로를 참작하시어 전하께서 각별한 은혜를 내리셨사옵니다. 군왕의 핏줄이 벌인 참극을 반역이 아닌 의로운 결단으로 포장하여 왕실의 채통을 지키려는 조정의 교활하고도 냉혹한 타협 아니었다. 어명에 따라 대군의 모든 죄는 불문에 붙여졌으나 그 대가로 그는 2번 다시 도성의 정치판에 발을 들일 수 없는 영원한 유배나 다름없는 변방의 낙향을 명받았다. 또한 사또에게 핍박받던 고을 백성들의 밀린 세금은 모두 탕감되었고 부패한 관아의 곳간을 열어 굶주린 양민들에게 구휼미를 아낌없이 나누어 주라는 자비로운 하교가 뒤따랐다. 백성들은 하늘이 내린 은혜라며 눈물을 흘리며 땅에 엎드려 성은을 입에 담았으나 대군의 굳게 닫힌 입술에서는 씁쓸하고도 처연한 탄식만이 무겁게 새어나왔다. 화려한 승리와 정의의 실현 이면에는 결국 자신의 모든 것을 잃어야만 하는 참혹한 희생이 따랐다. 모든 처결이 끝난 후 대군은 무거운 발걸음을 이끌고 소녀와 늙은 아비가 머물고 있는 고요한 산사의 암자로 조용히 향했다. 말끔한 선비에 도포로 갈아입은 대군의 모습은 처음 저잣거리에서 낡은 삿갓을 쓰고 소녀를 구해주었던 그 초라하고도 다정했던 사내의 온기를 고스란히 간직하고 있었다. 소녀는 문 밖에서 대군의 발소리를 듣자마자 맨발로 뛰어나와 하염없이 눈물을 쏟아내며 그 고결하고 든든한 품에 와락 안겨들었다. 대군은 파르르 떨리는 소녀의 가녀린 어깨를 크고 따뜻한 손으로 조심스럽게 감싸 안으며 이 지독하게 슬프고도 아름다운 인연의 마지막을 조용히 직감하고 있었다. 병상에서 간신히 기력을 회복한 늙은 아비는 방 안에서 기어나와 대군의 발밑에 엎드려 이마가 깨지도록 절을 올리며 목 놓아 오열했다. 대군 자가께서 저희 같은 미천한 백성의 목숨을 살리시기 위해 그 존귀한 모든 것을 버리셨으니 이 크나큰 은혜를 짐승만도 못한 이 늙은이가 어찌 다 갚으오리까. 아비의 피 맺힌 통곡은 대군의 굳건한 가슴을 아프게 울렸고 그는 황급히 무릎을 굽혀 노인의 거친 손을 맞잡으며 진심 어린 위로를 건넸다. 백성을 하늘처럼 섬기겠다는 그의 숭고한 신념은 비록 거대한 권력을 잃게 만들었으나 이렇게 따뜻한 생명의 꽃으로 찬란하게 피어나고 있었다. 하지만 훈훈한 재회의 기쁨도 잠시뿐. 대군은 소녀의 눈물을 부드럽게 닦아주며 억장이 무너지는 슬픈 이별의 소식을 무거운 입술로 천천히 전해야만 했다. 나는 이제 지엄한 어명에 따라 머나먼 북방의 척박한 땅으로 떠나 죽는 날까지 그곳을 벗어날 수 없는 깊은 유배의 길을 걸어야만 하느니라. 내 아비와 내가 평생 먹고 살 수 있는 작은 전답을 마련해 두었으니 이제는 끔찍한 과거를 잊고 평온하게 살아가거라. 대군의 다정하고도 단호한 목소리에는 다시는 만날 수 없는 영원한 이별의 서늘한 기운이 짙게 배어 있어 소녀의 심장을 갈기갈기 찢어 놓았다. 소녀는 세상을 다 잃은 듯한 절망적인 표정으로 대군의 옷깃을 필사적으로 부여잡고는 북방의 험한 길이라도 기꺼이 따라가 평생 시중을 들겠다며 애절하게 눈물로 호소했다. 나으리가 계시지 않는 세상은 제게 아무런 의미가 없사오니 부디 이 천한년을 내치지 마시고 곁에 머물게 허락하여 주시옵소서. 그러나 대군은 뼈를 깎는 고통을 억누르며 단호하게 고개를 저었고 험난하고 혹독한 유배지에 이토록 가녀린 백성을 데려가는 것은 그녀를 또 다른 지옥으로 내모는 이기적인 욕심임을 누구보다 잘 알고 있었다. 존귀한 황족과 천한 양민이라는
넘을 수 없는 잔혹한 신분의 벽이 그들을 갈라놓고 있었다. 대군은 자신의 품 속에서 나루터의 참혹한 혈투 속에서도 끝까지 잃어버리지 않았던 매와 문양이 정교하게 새겨진 낡은 단검을 꺼내어 소녀의 작은 손에 쥐어 주었다. 비록 내 몸은 머나먼 북방의 차가운 눈보라 속에 갇히게 될지라도 내 마음만큼은 언제나 이 단검과 함께 내 곁에서 너를 든든하게 지켜줄 것이다. 이 칼을 볼 때마다 내가 너희들을 얼마나 아끼고 사랑했는지 부디 잊지 말아다오. 대군의 깊은 눈동자 속에는 일생일대의 단 하나뿐인 지독하고도 애틋한 정인이자 백성을 향한 거룩한 연민이 눈물처럼 투명하게 고여 서글프게 빛나고 있었다. 소녀는 대군이 건넨 차가운 단검을 가슴 깊이 품고는 더 이상 고집을 피우지 못한 채 소리 죽여 서럽게 흐느끼며 그의 넓은 가슴에 마지막으로 얼굴을 묻었다. 대군은 소녀의 이마에 조심스럽게 입을 맞추며 그녀의 맑고 순수한 향기를 자신의 찢어진 영혼 깊은 곳에 영원히 각인시키듯 오랫동안 안고 놓아주지 않았다. 비바람이 몰아치던 낡은 폐묘에서 시작된 두 사람의 기구하고도 애절한 인연은 폭풍처럼 거실던 권력의 피바람을 이겨내고 마침내 가장 눈부시고도 처연한 이별의 순간을 맞이하고 있었다. 가슴을 애는 듯한 지독한 슬픔 속에서도 서로를 향한 진실한 마음은 변치 않을 터였다. 다음 날 아침, 짙은 안개가 고을을 무겁게 짓누르는 가운데 대군은 단출한 행장과 최소한의 호의, 무사만을 이끌고 머나먼 북방을 향해 묵묵히 발걸음을 옮기기 시작했다. 길가에는 사또의 폭정에서 해방된 수많은 고을 백성들이 눈물을 훔치며 엎드려 대군의 의로운 뒷모습을 향해 마음 깊이 우러나오는 뜨거운 절을 올리고 있었다. 권력을 잃고 쫓겨나는 쓸쓸한 유백에게 처지였으나 백성들의 가슴 속에 새겨진 그는 그 어느 화려한 옥좌에 앉은 군왕보다도 훨씬 더 위대하고 찬란한 진정한 성군으로 영원히 기억될 것이다. 말굽 소리가 차가운 새벽, 공기를 가르며 점차 희미하게 멀어져 갔다. 소녀는 산기변의 높은 바위에 홀로 올라서서 짙은 안개 속으로 서서히 사라져가는 대군의 아득한 뒷모습을 까치발을 한 채 하염없이 바라보며 눈물을 삼켰다. 그녀의 품속에 고이 간직된 매화 문양의 단검은 대군의 따뜻한 체온을 여전히 머금은 채 차가운 바람 속에서도 소녀의 신장을 든든하게 덮여주고 있었다. 혹독한 추위가 몰아치고 잔혹한 폭풍이 휩쓸고 지나간 갈라진 땅 위에도 결국 끈질긴 생명력으로 눈부신 봄꽃은 다시 피어나기 마련이었다. 비록 두 사람은 머나먼 하늘 아래서 영원히 떨어져 지내야 할 가혹한 운명에 처했지만 그들의 마음은 붉은 매화처럼 영원히 지지 않을 것이다. 세월이 무심히 흘러 고을에는 다시금 풍년의 노래가 평화롭게 울려 퍼졌고 낡은 저작거리에서는 예전처럼 왈패들의 잔인한 행패나 억울한 백성들의 피눈물은 찾아볼 수 없게 되었다. 가끔 맺은 비가 내리고 차가운 바람이 부는 스산한 밤이면 낡은 삿갓을 깊게 눌러쓴 미천한 행색의 검객이 나타나 핍박받는 자들을 구해주고 호련히 사라진다는 신비로운 전설만이 입에서 입으로 애틋하게 전해졌다. 소녀는 매일 아침 북방을 향해 정화수를 떠놓고 대군의 무사한 일을 간절히 기원하며 험난한 세상을 꿋꿋하게 살아내었다. 거친 흙먼지 속에서 시작된 숭고한 구원의 서사시는 깊은 한을 품은 채 그렇게 영원한 전설로 남아 있었다.